ట్రాన్స్లేట్ చేయడానికి దేవుని సేవకులు రాజమండ్రి నుంచి వారి దగ్గరికి వచ్చారు. ఈరోజు ఈ రాత్రి కాలము దేవుడు ఒక కార్యం మన జీవితాల్లో చేయబోతున్నాడు. కాబట్టి మనం కూడా ఆశతో కూర్చోవాలి, మనం కూడా విశ్వాసంతో కూర్చోవాలి, శ్రద్ధగా దేవుడు మాట వినాలి, దేవుని వాక్యం వినాలి. ఈ దేవుడు చేయబోయే కార్యాల కొరకు మనము సిద్ధపడాలి. అయితే మరి మన వెబ్సైట్ అంటే కింగ్డమ్ గాస్పుల్ మినిస్ట్రీస్కి సంబంధించిన వెబ్సైట్ని తయారు చేయడం జరిగింది. డిసెంబర్లో దేవుడు నాకు ఆలోచన ఇచ్చాడు అది చేయాలని. అయితే దానికి చేయడానికి సంబంధించినటువంటి ఏ విధమైన ఏమంటారు ఒక ఛానల్ కానీ నాకు ఏ విధమైన మార్గం లేదు. సో ప్రేర్ చేస్తూ ఉన్నాం. అనుకోకుండా నాకు ఒకరోజు డిసెంబర్లో నేను సురేష్కి చెప్పాను, వెబ్సైట్ ఒకటి చేయాలి, దానికి సంబంధించిన ప్లాన్ ప్రొసీజర్ ఏదో ఉందో ఒకసారి చూడమని చెప్పాను. అతనికి కూడా వెబ్సైట్కి సంబంధించిన నాలెడ్జ్ ఏమీ లేదు. కానీ మరి ఆయన రోజు జాబ్కి వెళ్ళొచ్చి ఆ వెబ్సైట్ డిజైనింగ్ ఆయన నేర్చుకొని దానికి సంబంధించి రోజు నైట్ 1-2 వరకు, కొన్నిసార్లు ఎర్లీ మార్నింగ్ వరకు దాన్ని చేస్తూ డెవలప్ చేస్తూ దాన్ని చేసి ప్రతిరోజు దానికి సంబంధించిన ఇన్ఫర్మేషను, మ్యాటరు, ఫొటోస్ అన్నీ దాని దగ్గర నుంచి కలెక్ట్ చేస్తూ అది దగ్గర 1.5 మంత్ పైనే, ఒక నెలన్నర పైననే జరిగింది. సో దేవుని సహాయం చేత దాన్ని ఆయన పూర్తి చేయడం మొదలుపెట్టాడు. దేవుడు దానికి సంబంధించినటువంటి కార్యము మన కళ్ళ ముందుకు ఈరోజు ప్రత్యక్షంగా దేవుడు తీసుకొని వచ్చాడు. అయితే దానికి లాంచ్ కూడా చేయాలని, అది కూడా మన సునార్ పాస్టర్ గారు మన మధ్యలోకి వస్తారు కనుక ఆయన వచ్చాక ఆయన ప్రార్థన చేయించి ఆయన ద్వారా దైవ కార్యము దేవుని సేవకుల మీద, దేవుని సేవకుల ద్వారా జరగాలి. ఏదైనా సరే దేవుని దైవజనుల ద్వారా ప్రార్థనాపూర్వకంగా జరిగితే దానికి సంబంధించిన ఫలము మనం ఎక్కువ మోతాదులో చూడగలుగుతాం. దేవునికి మహిమ, మనందరికీ ఆశీర్వాదకరంగా దేవుడు దాన్ని మారుస్తాడు అనేది కూడా మీకు ఈరోజు దేవుని సేవకుల ద్వారా ఇక లాంచ్ చేయడం ద్వారా మరి మనకు ఇన్ఫర్మేషన్ కావచ్చు, మనకు సంబంధించిన అప్డేట్స్ కావచ్చు, అన్నీ కూడా మనకు అందుబాటులోకి వస్తాయి. సో ఐ రిక్వెస్ట్ పాస్టర్జీ, మొట్టమొదటిగా కరుణాకర్ పాస్టర్ గారు ట్రాన్స్లేట్ చేస్తారు. సో వారు ప్రార్థన చేసిన తర్వాత దాన్ని చేయాల్సి వస్తుంది. దాన్ని ప్రిపేర్ చేయండి అమ్మ అంతా కూడా. ఈ లైట్స్ ఆఫ్ చేసే ఇక్కడే ఉన్నాయి. చెయ్యి. ప్రైజ్ ది లార్డ్. Praise the Lord. థ్యాంక్ యూ లార్డ్. హల్లెలూయా. సో తొందరగా రండి అమ్మా, అందరూ 7 o'clock కల్లా రండి. ఒక 1 hour గట్టిగా మనం ప్రార్థన చేసిన తర్వాత ప్రతిరోజు తర్వాత ఒక 1/2 hour 1 hour మనం దేవుడి వాక్యం విందాం. సో రేపు కూడా మన మధ్యలో వస్తున్నారు గారు ఉంటారు కాబట్టి దేవుని కార్యం జరిగేలాగా మీరంతా కూడా ప్రార్థన చేయండి. దేవుడు ఇంకా అందరిని దర్శించాలి.
നമ്മുടെ കണ്ണുകളെ ദൈവസന്നിധിയിൽ അടയ്ക്കാം. దేవుని సన్నిధిలో మనందరం కూడా కళ్ళు మూసుకుందాం. ഈ വെബ്സൈറ്റ് നാം പ്രാർത്ഥിച്ച് ദൈവസന്നിധിയിൽ സമർപ്പിക്കാൻ പോകുകയാണ്. ఈ వెబ్సైట్ ను మనము ప్రార్థన చేసి ప్రారంభించబోతున్నాం. ദൈവനാമ മഹത്വത്തിനായി ഈ വെബ്സൈറ്റ് മാറണം. దేవుని నామ మహిమార్థమై ఈ వెబ్సైట్ మహిమార్థముగా నిలుచునుగాక. ഈ വെബ്സൈറ്റ് നിമിത്തം അനേകർ യേശുവിനെ അറിയണം. ఈ వెబ్సైట్ ద్వారా అనేక మంది యేసును తెలుసుకొందురుగాక. അനേകർ കർത്താവിനെ അറിഞ്ഞ് കർത്താവിന്റെ മഹത്വത്തിനായി ജീവിക്കുവാൻ നമുക്ക് ഒരുമിച്ച് പ്രാർത്ഥിക്കാം. అనేక మంది ప్రభువును తెలుసుకొని దేవుని మహిమార్థమై జీవించున్నట్లుగా ఈ వెబ్సైట్ ను మనం ఆశీర్వదిస్తూ ప్రార్థన చేద్దాం. ഞങ്ങളുടെ പരിശുദ്ധ സ്വർഗസ്ഥ പിതാവേ, మా యొక్క పరలోకపు తండ్రి, ഞങ്ങൾ ഒരുമിച്ച് നിന്റെ പാദപീഠത്തിലേക്ക് അടുത്തു വരികയാണ്. పరిశుద్ధ దేవా, మేము కలిసి మీ పాదపీఠం యొద్దకు వస్తూ ఉన్నాం. ഈ വെബ്സൈറ്റ് ഞങ്ങൾ ഇന്ന് പ്രാർത്ഥിച്ച് ദൈവസന്നിധിയിൽ സമർപ്പിക്കുന്നു. ఈ రాత్రికాల సమయంలో ఈ యొక్క వెబ్సైట్ ను మేము ప్రార్థన చేసి ప్రారంభిస్తూ ఉన్నాం. ദൈവനാമ മഹത്വത്തിനായി തിരുവാൻ ദൈവം സഹായിക്കണം. నీ నామ మహిమార్థముగా ఇది ఉండుటకు సహాయము దయచేయమని ప్రార్థన చేస్తున్నాం. ദാസന്മാർ ഞങ്ങൾ ഒരുമിച്ച് അനുഗ്രഹിക്കുന്നു. నీ దాసదాసీలమైనటువంటి మేమందరము కలిసి ఆశీర్వదిస్తున్నాము తండ్రి. അനേകർ സത്യം അറിയുവാൻ, സത്യം അവരെ സ്വതന്ത്രരാക്കി തീർക്കുവാൻ സ്വർഗമിടയാക്കണം. అనేక మంది సత్యమును తెలుసుకొని దాని ద్వారా స్వతంత్రులగుటకు సహాయము దయచేయమని ప్రార్థన చేస్తున్నాం. ദാസന്മാർ ഞങ്ങൾ ഒരുമിച്ച് പ്രാർത്ഥിക്കുന്നു. నీ దాసులమైనటువంటి మేము కలిసి ప్రార్థిస్తున్నాం ప్రభువా. പിതാവിന്റെയും తండ్రి యొక్కయు പുത്രന്റെയും కుమారుని యొక్కయు പരിശുദ്ധാത്മാവിന്റെയും നാമത്തിൽ పరిశుద్ధాత్మ నామములో ഞങ്ങൾ ഒരുമിച്ച് మేము కలిసి ഈ വെബ്സൈറ്റ് ను ഞങ്ങൾ ഒരുമിച്ച് మేము కలిసి ഉദ്ഘാടനം ചെയ്തുകൊള്ളുന്നു. ఇది ప్రారంభిస్తూ ఉన్నాం. അവിടെ ആ യെല്ലോ കളർ മഞ്ഞ കളറിൽ മേലോട്ട് പിക്ചർ മേലോട്ട് താഴെ അവിടെ ക്ലിക്ക് ചെയ്താൽ അതെ ക്ലിക്ക് അതെ ക്ലിക്ക് ചെയ്തു. ദൈവനാമ മഹത്വത്തിനായി ഞങ്ങൾ ഇത് ഓപ്പൺ ചെയ്തിരിക്കുന്നു. దేవుని నామ మహిమార్థమై దీన్ని ఓపెన్ చేస్తున్నాం. ഞങ്ങളുടെ നാമ മഹത്വത്തിനായി തിരുവാൻ സഹായിക്കും. ఇది దేవుని నామ మహిమార్థముగా నిలుచునుగాక. ഈ മിനിസ്ട്രിയെ ദൈവം അനുഗ്രഹിക്കും. ఈ మినిస్ట్రీని దేవుడు ఆశీర్వదిస్తాడు. ഗോസ്പൽ മിനിസ്ട്രീസിനെ കർത്താവ് അനുഗ്രഹിക്കും. కింగ్డమ్ గాస్పెల్ మినిస్ట్రీని దేవుడు ఆశీర్వదిస్తాడు. ആമേൻ. ఆమేన్. പാസ്റ്റർ സ്റ്റീവൻ ടി. పాస్టర్ స్టీఫెన్ టి. ഓക്കെ, കർത്താവ് അനുഗ്രഹിക്കട്ടെ. ప్రభు దీవించునుగాక. ഓക്കെ, പ്രൈസ് ദി ലോർഡ്. అందరు మీ మొబైల్స్లో కూడా వస్తుంది, ఒకసారి ఓపెన్ చేసి చూడండి.
థ్యాంక్ యూ సో మచ్. దేవుడు మిమ్మల్ని దీవించిన గాక. సో సురేష్, గాడ్ బ్లెస్ యూ. దేవుడు నువ్వు చేసిన పనికి దేవుడు తగిన ఫలాన్ని ఆత్మరాజ్యంలో ఖచ్చితంగా దేవుడు మీకు అనుగ్రహించిన గాక. హల్లెలూయా. గట్టిగా సార్ సురేష్కి చప్పలు కొడదాం. సో మే గాడ్ బ్లెస్ యూ సురేష్. దేవుడు మిమ్మల్ని దీవించి దేవుడు ఇంకా జ్ఞానం ఇచ్చి ఇంకా ముందు తీసుకెళ్ళి మిమ్మల్ని ఆశీర్వదించిన గాక. ఇది మొన్న జమ్మూ కాశ్మీర్లో జరిగిన మీటింగ్కి సంబంధించిన ఫోటోస్ అన్నీ ఉన్నాయి, అన్ని అప్డేట్స్ ఉన్నాయి. సో అవన్నీ కూడా చూడండి. సో వెరీ నైస్. మీరు తర్వాత ఫోన్లో కూడా చూసుకోవచ్చు. ఇంతటితో దీన్ని ఆపేద్దాం, ఎందుకంటే అదయోజనలు కూర్చోబెట్టేయాల్సి వస్తుంది మనం మళ్ళీ. ఓకే, సో అయ్యగారు లైట్స్ ఆఫ్ చేయండి. లైట్స్ ఆన్ చేయండి. പ്രൈസ് ദി ലോർഡ്. ഒരു പ്രാവശ്യം കൂടെ നിങ്ങളുടെ മധ്യത്തിൽ കർത്താവിൻ്റെ വചനവുമായി നിൽപ്പാൻ ദൈവം നൽകിയ അവസരത്തിന് നന്ദി പറയുന്നു. మరి ఒకసారి మీ మధ్యలో దేవుని యొక్క వాక్యంతో నిలబడటానికి దేవుడు ఇచ్చినటువంటి అవకాశాన్ని బట్టి దేవునికి వందనాలు తెలియజేస్తున్నాను. దేవునికి స్తోత్రం. హల్లెలూయా. കർത്താവ് ഇന്ന് എല്ലാവരെയും അനുഗ്രഹിക്കട്ടെ. ప్రభువు ఈ రాత్రి మనందరినీ దీవించును గాక. വളരെ പ്രാർത്ഥനയോടെ അല്പസമയം നാം ദൈവവചനത്തിന് മുൻപിലായിരിക്കാൻ പോവുകയാണ്. ప్రార్థనాపూర్వకముగా మనం ఈ రాత్రి దేవుని యొక్క సన్నిధిలో ఉండబోతున్నాం. Praise the Lord. హల్లెలూయా. ഈ ഫാൻ്റെ ശബ്ദം ഉള്ളത് കൊണ്ട് ഞങ്ങൾക്ക് ശബ്ദമില്ലെങ്കിൽ നിങ്ങൾക്ക് കേൾക്കാൻ കഴിയത്തില്ല. ఫ్యాన్స్ ఆఫ్ చేసేయగలరా? అక్కడ స్విచ్ కట్టేనాము. కూలర్ వద్దులేమో, కూలర్ పర్వాలేదు, కూలర్ ఇచ్చేయండి పర్లేదు. ఫ్యాన్ Praise the Lord. హల్లెలూయా. വളരെ പ്രാർത്ഥനയോടെ നമുക്ക് ദൈവസന്നിധിയിലായിരിക്കാം. ప్రార్థనాపూర్వకముగా మనం దేవుని సన్నిధిలో ఉందాం. ദൈവ വചനത്തിലേക്ക് നമ്മുടെ ശ്രദ്ധ തിരിക്കാൻ പോവുകയാണ്. దేవుని వాక్యంలోనికి మన యొక్క శ్రద్ధను తీసుకువెళ్దాం. ഇന്ന് രാത്രിയിലെ അല്പനിമിഷ ചിന്തയ്ക്കായി ఈ రాత్రి కొద్దిసేపు వాక్య ధ్యానము నిమిత్తమై రూത്തിന്റെ పుస్తకമാണ് ఇന്ന് రాత్రి നമ്മൾ ധ്യാനിക്കുന്നത്. రూతు గ్రంథాన్ని ఈ రాత్రి మనం ధ్యానించబోతున్నాం. Praise the Lord. హల్లెలూయా. రూത്തിന്റെ పుస్తకం എല്ലാവരും എടുത്തോ? అందరూ తీసారా? రూతు గ్రంథం. రూത്തിന്റെ పుస్తకമാണ് ഇന്ന് രാത്രിയിൽ നമ്മൾ ചിന്തിക്കുന്നത്. రూతు గ్రంథాన్ని ఈ రాత్రి మనం ధ్యానించబోతున్నాం. రూത്തിന്റെ పుస్తకത്തെ ഞാൻ നിങ്ങളുടെ മുൻപിൽ ഒന്ന് വരച്ചു കാട്ടുവാൻ ആഗ്രഹിക്കുകയാണ്. రూతు గ్రంథాన్ని ఈ రాత్రి మీ ముందు కొన్ని విషయాలు దానిలో నుంచి చెప్పాలని ఆశపడుతున్నాను. ഒന്നാം അധ്യായം రూత్ మోవాబిൽ. మొదటి అధ్యాయంలో రూతు మోయాబులో ఉంది. രണ്ടാം അധ്യായത്തിൽ ബോവസിന്റെ വയലിൽ రూత్. రెండవ అధ్యాయంలో రూతు బోయజు పొలములో ఉంది. മൂന്നാം അധ്യായത്തിൽ ബോവസിന്റെ കളത്തിൽ రూత్. మూడవదిగా రూతు బోయజు కళ్ళములో ఉంది. നാലാം അധ്യായത്തിൽ ബോവസിന്റെ ഭവനത്തിൽ. నాలుగవ అధ్యాయంలో రూతు బోయజు యొక్క ఇంటిలో ఉంది.
ഇനിയും ഒന്നുകൂടെ ആഴമായി ചിന്തിക്കുകയാണെങ്കിൽ ఇంకొంచెము లోతుగా మనము ధ్యానించినట్లయితే ഒന്നാം അധ്യായം രൂത്തിന്റെ തീരുമാനമാണ്. మొదటి అధ్యాయము రూతు యొక్క తీర్మానము కనబడుతుంది. രണ്ടാം അധ്യായം രൂത്തിന്റെ സേവനമാണ്. రెండవ అధ్యాయంలో రూతు యొక్క పని లేదా సేవ కనబడుతుంది. മൂന്നാം അധ്യായം രൂത്തിന്റെ విశ్రామం. మూడవ అధ్యాయంలో రూతు యొక్క విశ్రమము కనబడుతుంది. നാലാം అధ్యాయం రూത്തിന്റെ പ്രതിഫലം. నాలుగవ అధ్యాయంలో రూతు యొక్క ప్రతిఫలం కనబడుతుంది. ప్రైజ్ ది లార్డ్. హల్లెలూయా. అల్పం స్పీడ్ అయిపోయిలే. స్పీడ్ గా చెప్తున్నానా? అర్థమవుతుందా అందరికి? മനസ്സിലായോ? అర్థమవుతుందా? ഒന്നും കൂടെ ഞാൻ പറയാം. మరి ఒకసారి నేను చెప్తున్నాను. ഒന്നാം അധ്യായം രൂത്തിന്റെ തീരുമാനം. మొదటి అధ్యాయము రూతు యొక్క తీర్మానము. രണ്ടാം అధ్యాయం రూത്തിന്റെ സേവനം. రెండవ అధ్యాయంలో రూతు యొక్క పని లేదా సేవ. മൂന്നാം అధ్యాయం రూത്തിന്റെ విశ్రామం. మూడవ అధ్యాయంలో రూతు యొక్క విశ్రాంతి. നാലാം അധ്യായം രൂത്തിന്റെ പ്രതിഫലം. నాలుగవ అధ్యాయంలో రూతు యొక్క ప్రతిఫలం. മനസ്സിലായില്ലേ? అర్థమైందా? ഈ 4 അധ്യായങ്ങളുടെ ആമുഖമാണ് ഞാൻ പറഞ്ഞത്. ఈ 4 అధ్యాయాల యొక్క క్లుప్త వివరణ నేను చెప్పాను. ഒന്നും കൂടെ ഞാൻ ആവർത്തിക്കുന്നു. మరి ఒకసారి నేను చెప్తున్నాను. ഒന്നാം അധ്യായത്തിൽ രൂത്ത് മോവാബിൽ. మొదటి అధ్యాయంలో రూతు మోయాబులో ఉంది. രണ്ടാം അധ്യായത്തിൽ ബോവസിന്റെ വയലിൽ. రెండవ అధ్యాయంలో బోయజు పొలంలో ఉంది. മൂന്നാം അധ്യായത്തിൽ ബോവസിന്റെ കളത്തിൽ. మూడవ అధ్యాయంలో బోయజు కళ్ళములో ఉంది. നാലാം അധ്യായത്തിൽ ബോവസിന്റെ ഭവനത്തിൽ. నాలుగవ అధ్యాయంలో బోయజు యొక్క ఇంటిలో ఉంది. ഇങ്ങനെ 4 അധ്യായമാണ് രൂത്തിന്റെ പുസ്തകത്തിനകത്ത് എഴുതപ്പെട്ടിരിക്കുന്നത്. ఈ విధంగా 4 అధ్యాయములు రూతు గ్రంథంలో వ్రాయబడ్డాయి. ഈ പുസ്തകത്തിനകത്ത് 3 കഥാപാത്രങ്ങളാണുള്ളത്. ఈ గ్రంథములో 3 కథాపాత్రలు లేదా వ్యక్తులు ముఖ్యంగా మనకు కనబడతారు. ഒന്ന് రూతాണ്. ఒకరు రూతు కనబడతారు. 2 నవోమిയാണ്. రెండవదిగా నయోమి కనబడుతుంది. 3 బోవസാണ്. మూడవదిగా బోయజు కనబడతాడు. ഈ രൂത്തിന്റെ പുസ്തകത്തിലെ 3 കഥാപാത്രങ്ങൾ. ఈ రూతు గ్రంథంలో 3 కథాపాత్రలు. പ്രൈസ് ദി ലോർഡ്. హల్లెలూయా. ന്യായാധിപന്മാരുടെ ഇരുളടഞ്ഞ ഒരു കാലഘട്ടമുണ്ടായിരുന്നു. న్యాయాధిపతులు ఏలుతున్నటువంటి సమయంలో చీకటితో నింపబడిన కాలం ఒకటి ఉంది. നിർവ്യാജ സ്നേഹത്തിന്റെയും നിഷ്കളങ്കതയുടെയും വർണ്ണോജ്വല പ്രകാശം വിതറുന്ന ഒരു ആദർശ വനിതയുടെ ചരിത്രമാണ് രൂത്തിന്റെ പുസ്തകത്തിനകത്ത് നമുക്ക് വായിപ്പാൻ കഴിയുന്നത്. నిష్కళంకముగా నిర్దోషముగా ఒక వ్యక్తిని ఆశ్రయించి దేవుని యొద్దకు నడిపింపబడినటువంటి ఒక స్త్రీ యొక్క చరిత్రను ఈ రూతు గ్రంథంలో మనం చూస్తాం. రూత్ എന്ന వాക്കിന്റെ అర్థం సగి എന്നാണ്. ఆ రూతు అనేటువంటి ఆ మాటకు అర్థం కనికరం అని అర్థం. బైబిలిലെ 8ാമത്തെ പുസ്തകമാണ് രൂത്ത്. బైబిల్లో 8వ గ్రంథము రూతు గ్రంథం. 4 అధ్యాయങ്ങളുണ്ട്. 4 అధ్యాయాలున్నాయి. 85 వాక్యങ്ങളే ఉള്ളൂ. 85 వచనాలు మాత్రమే ఉన్నాయి. ചോദ്യങ്ങൾ 16. ఆ ప్రశ్నలు దీనిలో 16 ఉన్నాయి. ആജ്ഞകൾ 30. ఆజ్ఞలు 30 ఉన్నాయి. വാഗ്ദാനങ്ങൾ 2. 2 వాగ్దానములు ఉన్నాయి. ഇങ്ങനെയുള്ള ഒരു പുസ്തകമാണ് രൂത്തിന്റെ പുസ്തകം. ఇటువంటి ఒక గ్రంథమే రూతు గ్రంథం. Praise the Lord. హల్లెలూయా. ഈ രൂത്തിന്റെ പുസ്തകത്തിൽ ഒരേ ഭവനത്തിൽ 3 విధవകളുണ്ട്. ఈ రూతు గ్రంథంలో మనం చూస్తే ఒకే ఇంటిలో 3 విధవరాళ్ళు ఉన్నారు. ആമേൻ. ఆమేన్. ഒന്ന് రూతాണ് విధవ. ఒకరు రూతు విధవరాలు. 2 నవోమిയാണ് విధవ. రెండవదిగా నయోమి. 3 ഓർപ്പയാണ് విధవ. మూడవదిగా ఓర్ప విధవరాలు. അങ്ങനെ ഒരു പുസ്തകത്തിനകത്ത് 3 విధవകൾ. ఈ విధంగా ఒకే గ్రంథములో 3 విధవరాలు కనబడతారు. Praise the Lord. హల్లెలూయా. అപ്പൊ ఈ పుస్తకത്തിന്റെ ഒരു ആമുഖം ഞാൻ നിങ്ങളോട് പറഞ്ഞു. కనుక ఈ గ్రంథము యొక్క ఆ పరిచయ భాగాన్ని నేను చెప్పాను. അത്രയും മനസ്സിലായല്ലോ? ఎంతవరకు చెప్పింది అర్థమైందా? Praise the Lord. హల్లెలూయా. ഇനിയും ഈ വചനത്തിലെ ചില വാക്യങ്ങൾ ഇന്ന് രാത്രി നമ്മൾ ധ്യാനിക്കാൻ പോകുന്നു. ఇకను ఈ గ్రంథములో ఉన్నటువంటి వాక్య భాగాల్ని మనం ధ్యానించబోతున్నాం. Praise the Lord. ഒന്നാം അധ്യായമാണ് ഇന്ന് രാത്രി നമ്മൾ ചിന്തിക്കാൻ പോകുന്നത്. మొదటి అధ్యాయాన్ని ఈ రాత్రి మనం ధ్యానం చేయబోతున్నాం. ഒന്നാം അധ്യായം 1 മുതൽ 5 വരെയുള്ള వాక్యമാണ് ഇന്ന് രാത്രി ധ്യാനിക്കുന്നത്. మొదటి అధ్యాయము మొదటి వచనము నుండి 5 వచనములు మనం ఈ రాత్రి ఒరాలు ధ్యానించబోతున్నాం. వాయిచాడు. ఎవరైనా ఒకరు చదవండి.
ఎవరైనా ఒకరు చదవండి. రూతు గ్రంథం 1వ అధ్యాయం 1వ వచనం నుండి 5వ వచనం వరకు చదవగలరా ఎవరైనా? చాలు. ప్రైజ్ ద లార్డ్. హల్లెలూయా. നമ്മൾ ഇന്ന് രാത്രി അല്പം വചനം ഒന്ന് ധ്യാനിക്കാൻ പോവുകയാണ്. ఈ రాత్రి కొద్దిసేపు మనము వాక్యాన్ని ధ్యానించబోతున్నాం. ప్రైజ్ ద లార్డ్. హల్లెలూయా. ഈ കാലഘട്ടം എന്ന് പറയുന്നത് BC 1050 1030 ഇടയിൽ വെച്ച് രാമയിൽ വെച്ച് നടന്ന ചില സംഭവങ്ങളാണ് ഇതിനകത്ത് വായിക്കുന്നത്. ఈ గ్రంథములో ఉన్నటువంటి సంఘటనలు క్రీస్తు పూర్వం 1050 నుండి 1030 సంవత్సరాల మధ్యలో రామ అనేటువంటి ప్రాంతములో జరిగినటువంటి సంఘటనలు. ప్రైజ్ ద లార్డ్. హల్లెలూయా. സാഹചര്യങ്ങൾ പ്രതികൂലമായിരിക്കുമ്പോഴും పరిస్థితులు అనుకూలముగా ఉన్నప్పటికీ 3 വ്യക്തികൾ സ്വഭാവ വൈശിഷ്ട്യത്തിലും ఆ ముగ్గురు వ్యక్తుల స్వభావ వైవిధ్యము, ദൈവത്തോടുള്ള വിശ്വസ്തതയിലും దేవుని ఎడల ఉన్నటువంటి నమ్మకత్వము എങ്ങനെ നിലനിൽക്കുന്നു എന്ന് കാണിക്കുന്ന പുസ്തകമാണ് രൂത്തിന്റെ പുസ്തകം. దానిలో ఆయన నమ్మకత్వము ఎలా నిలిచి ఉంది అనేటువంటి విషయాలు తెలియజేసేదే ఈ రూతు గ్రంథం. ప్రైజ్ ద లార్డ్. హల్లెలూయా. രൂത്തിന്റെ പുസ്തകത്തിൽ ക്രിസ്തുവിനെ നമ്മുടെ വീണ്ടെടുപ്പുകാരനായിട്ടാണ് വരച്ചു കാട്ടിയിരിക്കുന്നത്. రూతు గ్రంథములో యేసు ప్రభు వారిని విమోచకునిగా మనం చూస్తాం. ప్రైజ్ ద లార్డ్. హల్లెలూయా. ഇനിയും ശ്രദ്ധിക്കണം. చాలా జాగ్రత్తగా వినాలి. ന്യായാധിപന്മാർ ന്യായപാലനം നടത്തിയ കാലത്തൊരിക്കൽ ദേശത്ത് ക്ഷാമമുണ്ടായി. న్యాయాధిపతులు ఏలిన దినములయందు ദേശമുలో కరువు కలుగగా യഹൂദയിലെ ബേത്ലഹേമിലുള്ള ഒരു ആൾ തന്റെ ഭാര്യയും 2 പുത്രന്മാരുമായി മോവാബ് ദേശത്ത് പരദേശിയായി പാർപ്പാൻ പോയി. యూదా బెత్లహేము నుండి ఒక మనుష్యుడు తన భార్యను తన 2 కుమారులను వెంటబెట్టుకొని మోయాబు దేశమున కాపురమునుటకు వెళ్ళెను. എവിടെ ക്ഷാമം ഉണ്ടായപ്പോഴാ? ఎక్కడ కరువు కలిగినప్పుడు చెప్తారా? ఎక్కడ? బెత్లహేములో. ബേത്ലഹേം എന്ന വാക്കിന്റെ അർത്ഥം എന്തുവാ? బెత్లహేం అనే మాటకు అర్థం ఏమిటి? అప్పത്തിന്റെ భవనం, రొట్టెల ఇల్లు. അവിടെ ഇപ്പോൾ എന്തോ ആയി? ఇప్పుడు అక్కడ ఏమి కలిగింది? కరువు కలిగింది. ప్రైజ్ ద లార్డ్. హల్లెలూయా. അപ്പോൾ ബേത്ലഹേം വിട്ട് അവർ പോകുന്നത് എങ്ങോട്ടാ? ఇప్పుడు బెత్లహేమును విడిచి వారు ఎక్కడికి వెళ్తున్నారు? മോവാബിലേക്കാ. మోయాబులోనికి. ആവർത്തന പുസ്തകം 23-ാം അധ്യായം 3-ാം വാക്യം വായിക്കുമ്പോൾ ద్వితీయోపదేశ కాండము 23వ అధ్యాయం 3వ వచనం మనం చదివితే മോവാബിയരുടെ 10ാം തലമുറ പോലും യഹോവയുടെ സഭയിൽ പ്രവേശിക്കരുതെന്ന. మోయాబీల యొక్క 10వ తరము కూడా దేవుని సన్నిధిని ప్రవేశించకూడదు అని దేవుడు ఒక నియమాన్ని పెట్టాడు എന്നുള്ള കൽപ്പന നിലവിലിരിക്കുമ്പോൾ തന്നെ ഒരു മോവാബിയ യുവതിയായ രൂത്ത് ദൈവജനവുമായി എങ്ങനെ ബന്ധപ്പെട്ടു എന്നും ദാവീദിന്റെ വല്യമ്മയായി തീരുവാനുള്ള ഭാഗ്യം അവൾക്ക് എങ്ങനെ ലഭിച്ചു എന്നുള്ളതാണ് ഇന്ന് രാത്രി നമ്മുടെ ചിന്താ വിഷയം. అటువంటి ఆజ్ఞ ఆ విధంగా నిలిచి ఉన్నప్పుడే ఆ యొక్క మోయాబీరాలు ఏ విధంగా ఇశ్రాయేలీల సమాజంలోనికి వచ్చింది, ఏ విధంగా దావీదు యొక్క మామగారుగా ఆమె మారింది అనేటువంటిది తెలియజేసేదే ఈ రాత్రి మనము ధ్యానించబోతున్నాం. ప్రైజ్ ద లార్డ్. హల్లెలూయా. ప్రైజ్ ద లార్డ్. హల్లెలూయా. അവര് പോയത് എങ്ങോട്ടാ? వారు ఎక్కడికి వెళ్ళారు చెప్పండి? മോവാബിലേക്ക്. చెప్పండి. మోయాబు దేశం. എങ്ങോട്ടാ പോയേക്കെ? ఎక్కడి నుంచి? ప్రైజ్ ద లార్డ్. హల్లెలూయా. ഞാൻ അവിടെ നിന്ന് ഒരു ദൂത് നിങ്ങളോട് പറയാം. అక్కడ నుండి ఒక సందేశాన్ని మీతో చెప్తాను. അപ്പത്തിന്റെ ഭവനത്തിൽ ക്ഷാമം വന്നപ്പോൾ
അവർ അവിടം വിടല്ലായിരുന്നു. రొట్టెల గృహమైనటువంటి బెత్లహేములో కరువు కలిగినప్పుడు దానిని వారు విడిచిపెట్టకుండా ఉండాల్సింది. Praise the Lord. హల్లెలూయా. നമ്മുടെ വീട്ടിൽ ക്ഷാമമുണ്ടായാൽ നമ്മുടെ ദേശം വിടുമോ? మన ఇంటిలో కరువు వస్తే మన ఇల్లు విడిచిపెడతామా? Praise the Lord. హల్లెలూయా. നമ്മുടെ വീട്ടിൽ തന്നെ നമ്മൾ പാർക്കും. మన ఇంటిలోనే మనం నివసిస్తాం. പക്ഷേ അവർ తేడిపోయ స్థలం మోవాబిలేక. అయితే వారు వెతుకుచూ వెళ్ళిన స్థలం మోయాబు. Praise the Lord. హల్లెలూయా. ഇനിയും അതിന്റെ രണ്ടാം വാക്യം. రెండవ వచనం చూద్దాం. അവന് എലിമലേക്ക് എന്ന് ഭാര്യയ്ക്ക് നവോമി എന്നും രണ്ട് പുത്രന്മാർക്ക് മഹ്ലോൻ കില്ലിയോൻ എന്നും పేరు. ఆ మనిషిని పేరు ఎలీమెలెకు, అతని భార్య పేరు నయోమి, అతని ఇద్దరు కుమారుల పేర్లు మహ్లోను కిల్యోను. Praise the Lord. హల్లెలూయా. എനിക്ക് ശ്രദ്ധിക്കണം മൂന്നാം വാക്യം. చదవండి మూడవ వాక్యం. నయోమి పెనిమిటి అయిన ఎలీమెలెకు చనిపోయిన తరువాత ఆమెయు ఆమె ఇద్దరు కుమారులు నిలిచి ఉండిరి. అപ്പൊ భర్తావు మరిచిపోయి. ఇప్పుడు పెనిమిటి లేదా భర్త చనిపోయాడు. ఎവിടെ చెన్నపడా? ఎక్కడికి వెళ్ళినప్పుడు? എവിടെ ചെന്നപ്പോഴാ? ఎక్కడికి వెళ్ళినప్పుడు? Praise the Lord. హల్లెలూయా. ഇപ്പൊ ആരൊക്കെ ശേഷിച്ചു? ఇప్పుడు ఎవరు మిగిలి ఉన్నారు? 3 പേര്. ముగ్గురు ఉన్నారు. ആരൊക്കെയാ? ఎవరెవరు? നവോമി, నయోమి, మహ్లోను, కిలియోను. പക്ഷെ അവർ കുടുംബസ്ഥരായില്ലായിരുന്നു. ఇప్పుడు వారికి వివాహం అయిందా? അത് കഴിഞ്ഞാണ് അവർ കുടുംബസ്ഥരായത്. దాని తరువాత వారు వివాహం చేసుకున్నారు. Praise the Lord. അടുത്ത വാക്യം. తరువాత 4వ వచనం. എനിക്ക് ചില ദൂത് പറയാനുണ്ട്, അതുകൊണ്ട് ആദ്യമേ നിങ്ങളെ കൊണ്ട് ആ వాక్యం వాయిപ്പിച്ചത്. కొన్ని మాటలు దీని నుండి చెప్పాలని ఆశపడుతున్నాను కనుకనే మొట్టమొదటిగా ఆ వాక్య భాగాన్ని మీ చేత చదివించాను. നിങ്ങൾ ശ്രദ്ധിക്കണം, జాగ్రత్తగా వినాలి. അവരെവിടുത്തുകാരാ? వారు ఎక్కడి నుండి వచ్చారు చెప్పాలి. ആരുമായിട്ട് സംസർഗം അരുത്. ఎవరితో సహవాసం కలిగి ఉండకూడదు? മോവാബ്യരുമായിട്ട് സംസർഗം അരുത്. చెప్పండి. మోయాబీలతో సహవాసం కలిగి ఉండకూడదు. അവിടുന്ന് ഭാര്യമാരെ എടുക്കാൻ പാടില്ല. ఆ మోయాబు నుండి భార్యలను తీసుకోవడానికి వీల్లేదు എന്നൊരു പ്രമാണം നിൽപ്പുണ്ട്. ఎందుకంటే ఒక నియమము అక్కడ ఉంది. ആവർത്തനം 23:3 വായിച്ച ശരിയാണോ നോക്കാം. చూడండి, ద్వితీయోపదేశకాండం 23:3 చదువుదాం. అది కరెక్ట్ కాదో మనం చూద్దాం. ద్వితీయోపదేశకాండం 23వ అధ్యాయం 3వ వచనం చదవండి. మోయాబీయుడే గాని యెహోవా సమాజములో చేరకూడదు. వారిలో 10వ తరము వారైనను ఎన్నడును యెహోవా సమాజములో చేరకూడదు. చాలండి. 10ാം തലമുറ വരെ మోవాబియర్ ప్రవేశించకూడదు. వారి 10వ తరము వరకు కూడా దేవుని సమాజములో వారు చేరకూడదు. Praise the Lord. హల్లెలూయా. പക്ഷെ 3ാം അധ്യായം നാം വായിക്കുമ്പോൾ 4ാം വാക്യം വായിക്കുമ്പോൾ അവർ మోవాబియ స్త్రీകളെ వివాహం കഴിച്ചു. అయితే ఇక్కడ రూతు గ్రంథం 1వ అధ్యాయం 4వ వచనం మనం చూస్తే వారు మోయాబు స్త్రీలను పెండ్లి చేసుకొనిరి. Praise the Lord. హల్లెలూయా. అപ്പൊ కల్పన അവർ വെറുത്തു, అనగా ఆజ్ఞను వారు ఉల్లంఘించారు. దూదు മനസ്സിലാവുന്നുണ്ടോ? ఈ మాట మీకు అర్థమవుతుందా? 10ാം തലമുറ വരെ మోవాబిയർ എന്ത് ചെയ്യരുത്? 10వ తరము వరకు మోయాబీలను ఏం చేయకూడదు? സഭയിൽ പ്രവേശിക്കരുത്, సమాజములో చేర్చకూడదు. പക്ഷെ ബേതലഹേമിയർ തെരഞ്ഞെടുത്തത്, മഹ്ലോനും കില്ലിയോനും തെരഞ്ഞെടുത്തത് మోవాబియ స్త్రీകളെ. అయితే బెత్లహేమీయులైనటువంటి మహ్లోను కిలియోనులు ఏర్పరచుకుంది మోయాబు స్త్రీలను. ആമേൻ. ఆమేన్. ഞാൻ ഇതിനകത്ത് ഒരു ദൂത് പറയാനാണ് വരുന്നത്. దీనిలో నుండి ఒక ప్రవచనం చెప్పాలని ఆశపడుతున్నాను. ഒരു ദൈവിക പ്രവർത്തിക്കായിട്ടാണ് ആമേൻ മഹ്ലോനും കില്ലിയോനും మోవాబియ స్త్రీകളെ వివాహం കഴിച്ചത്. ఒక దైవ కార్యము కొరకే ఈ మహ్లోను కిలియోనులు మోయాబు స్త్రీలను వివాహం చేసుకున్నారు. ഇപ്പൊ ഒരു ആമേൻ ഒരാൾ എന്നെ ദുബായിൽ നിന്ന് പ്രാർത്ഥിക്കാൻ വിളിച്ചു. ఈ ఉదయం ఒక వ్యక్తి దుబాయ్ నుండి నాకు ఫోన్ చేసి ప్రార్థన కోరాడు. അവരുടെ മകൻ ജർമ്മനിയിൽ ജോലിയാ. అతని కుమారుడు ఆ యొక్క జర్మనీలో జాబ్ చేస్తున్నాడు. എന്നോട് പറഞ്ഞു, നിരീശ്വരവാദിയായ ജർമ്മൻകാരിയെ ആ മകന് ഇഷ്ടമാ, അവളെ തന്നെ వివాహం കഴിക്കണം. ఆ కుమారుని గూర్చి ఆ తండ్రి చెప్పిన మాట, హేతువాదం ఉన్నటువంటి జర్మనీలో ఆ జర్మనీ దేశానికి చెందిన ఆమెనే అతడు ఇష్టపడుతున్నాడు, వివాహం చేసుకుంటాడు, ప్రార్థన చేయండి అన్నారు. అమ్మ విളിച്ചു പറഞ്ഞതാണ് ഇപ്പോൾ എന്നെ പ്രാർത്ഥിക്കാൻ. ఆ తల్లి గారు ఫోన్ చేసి నన్ను ప్రార్థన చేయమని అడిగారు. അപ്പൊ ഞാൻ ചോദിച്ചു, അവന് ഇഷ്ടമല്ലേ? అప్పుడు నేనన్నాను, అతనికి ఇష్టమైంది కదా. ഉടനെ പറയുക, പാസ്റ്റേ ആ വിവാഹം വേണ്ട, ദൈവമില്ലാത്തവളാ. అప్పుడు ఆమె అంది, ఆ వివాహం వద్దు పాస్టర్ గారు, ఆమె
ఆమెకు దేవుడంటే భయము లేదు అని చెప్పింది. എന്റെ കുഞ്ഞ് അതിനകത്തു നിന്നും വിടുവിക്കപ്പെടണം. నా కుమారుడు ఆ బంధము నుండి విడిపించబడాలి. Praise the Lord. హల్లెలూయా. ഞാൻ നവോമിയോട് ചോദിച്ച ഒരു ചോദ്യമുണ്ട്. నేను నయోమిని అడిగినటువంటి ప్రశ్న ఉంది. അകത്ത് ഇരിക്കാൻ സ്ഥലമുണ്ട്, లోపల కూర్చోవడానికి స్థలం ఉంది, బయట Praise the కూర్చోవడానికి Lord. లోపలికి రండి. അകത്ത് ആ സഹോദരിയോട് പറ, അകത്തിരിക്കാൻ പറ. ఆ సిస్టర్ గారు లోపలికి వచ్చేయండి. Praise the Lord. హల్లెలూయా. ആ മോനോട് അകത്തിരുന്നോ. బాబు లోపలికి వచ్చేయమ్మా. ആമേൻ. സ്തോത്രം. ഉള്ള സ്ഥലത്ത് നമുക്ക് ഇരിക്കാം. ఉన్న స్థలంలో మనం కూర్చోవచ్చు. ആമേൻ. Praise the Lord. హల్లెలూయా. അപ്പൊ ഞാൻ നവോമിയോട് ചോദിച്ച ഒരു ചോദ്യമുണ്ട്. నేను నయోమిని అడిగినటువంటి ఒక ప్రశ్న ఉంది. ഇങ്ങനെ ഒരു നിയമം കിടക്കുമ്പോൾ നീ എന്തുകൊണ്ടാ സമ്മതിച്ചത്? ఇటువంటి నియమము ఉన్నప్పుడు నీవెందుకు అంగీకరించావు? ഇതിനകത്ത് ഒരു ദൈവിക പ്രവൃത്തിയുണ്ട്. ఎందుకంటే దీనిలో ఒక దైవిక కార్యము ఉంది. ఆమేన్. നിങ്ങൾ ആമേൻ പറഞ്ഞില്ല. మీరు ఆమేన్ చెప్పడం లేదు. സ്തോത്രം. హల్లెలూయా. സ്തോത്രം. హల్లెలూయా. എനിക്ക് തോന്നി പാസ്റ്ററുടെ വീട് ലിംഗംപള്ളിയാ. నాకు తెలిసి పాస్టర్ గారి ఇల్లు లింగంపల్లి అనుకుంటా. ഏലൂരിലാ ഏഞ്ചൽ സിസ്റ്ററുടെ വീട്. పాస్టర్ గారి ఇల్లు ఏలూరు. ആന്ധ്രയും തെലുങ്കാനയും. ఆంధ్ర తెలంగాణ. സ്തോത്രം. പ്രൈസ് ദ ലോർഡ്. ഇവരിങ്ങനെ യോജിക്കപ്പെടണമെന്ന് ദൈവം നിയോഗിച്ചതാ. వీరిద్దరూ ఇలా కలపబడాలని దేవుడు తలంచాడు. പ്രൈസ് ദ ലോർഡ്. హల్లెలూయా. ദൈവ നിയോഗമില്ലെങ്കിൽ ഒരു കാര്യവും നടക്കത്തില്ല. దేవుని యొక్క ఏర్పాటు లేకపోతే ఏ పని జరగదు. ആമേൻ. ఆమేన్. എന്നിലും നിങ്ങളിലും ഒരു ദൈവ നിയോഗം നടക്കണമെങ്കിൽ, నాలో నీలో దేవుని కార్యము జరగాలంటే ദൈവം വിചാരിച്ചെങ്കിൽ മാത്രമേ ആ നിയോഗം നടക്കത്തുള്ളൂ. దేవుడు తలస్తేనే అవి జరుగుతాయి. പ്രൈസ് ദ ലോർഡ്. హల్లెలూయా. ഇനി ശ്രദ്ധിച്ചേ. జాగ్రత్తగా చూద్దాం. ഓർപ്പയും ఓర్ప, രൂത്ത്. ఋతు. ഇനി ശ്രദ്ധിക്കണം. జాగ్రత్తగా చూద్దాం. ഏകദേശം 10 സംവത്സരം അവർ മോവാബിൽ പാർത്തു. వారు ఇంచుమించు 10 సంవత్సరములు అక్కడ నివసించిన తరువాత എത്ര വർഷം പാർത്തു? ఎన్ని సంవత్సరాలు ഈ నివసించారు? 10 വർഷത്തിനിടയില 3 വലിയ സംഭവം. ఈ 10 సంవత్సరాల మధ్యలో 3 గొప్ప సంఘటనలు జరిగాయి. എന്താ വലിയ సంഭవం? ఏమిటా గొప్ప సంఘటనలు? എലിമലേക്ക് മരിച്ചു. ఎలీమెలెకు చనిపోయాడు. മഹ്ലോൻ മരിച്ചു. మహ్లోను చనిపోయాడు. കില്യോന് മരിച്ചു. కిల్యోను కూడా చనిపోయాడు. ആമേൻ. ఆమేన్. ഞങ്ങളുടെ നാട്ടിലൊക്കെ మా ప్రాంతాల్లో ഈ സഹോദരന്മാർ അടുപ്പിച്ചടുപ്പിച്ച് മരിച്ചാൽ പറയും ആൺസന്തതി വാഴത്തില്ലെന്ന്. ఒకవేళ పురుషులు ఒక కుటుంబంలో పురుషులు ఒకరి తర్వాత ఒకరు చనిపోతే అక్కడ ఇంకా మగ పిల్లలు అనేవారు ఉండరు అని చెప్తూ ఉంటారు. ഞങ്ങളുടെ നാട്ടിൽ അങ്ങനെ మా പറയാറുണ്ട്. ప్రాంతంలో అలా చెప్తూ ఉంటారు. അതൊരു ശാപമാണെന്ന് പറയും. దానిని వారు శాపముగా లెక్కిస్తారు. പ്രൈസ് ദ ലോർഡ്. హల్లెలూయా. ഇവിടെ ഒരു ശാപം പോലല്ലേ ఈ విషయం കിടക്കുന്നത്. ఇక్కడ ఒక శాపములానే కదా ఇక్కడ ఉంది. ആരൊക്കെ പോയി? ఎవరెవరు చనిపోయారు? എലിമലേക്ക് പോയി. ఎలీమెలెకు చనిపోయాడు. എവിടെ വന്നപ്പോഴാ? ఎక్కడికి వచ్చినప్పుడు చెప్పండి. എവിടെ വന്നപ്പോഴാ? ఎక్కడికి వచ్చినప్పుడు? മോവാബിൽ വന്നു കഴിഞ്ഞപ്പോ. మోయాబుకు వచ్చినప్పుడు. മഹ്ലോൻ പോയി. మహ్లోను చనిపోయాడు. കില്യോനും പോയി. కిల్యోను చనిపోయాడు. ആര് മാത്രം శേഷിച്ചിരിക്കുന്നു? ఇప్పుడు ఎవరు మాత్రం మిగిలి ఉన్నారు? 3 സഹോദരിമാർ. 3 స్త్రీలు మిగిలి ఉన్నారు. നിങ്ങളെ ഞാൻ ആ വീട്ടിലേക്ക് ഒന്ന് കൊണ്ടുപോകും. ఒకసారి ఆ 3 ఉన్న ఇంటికి నేను తీసుకువెళ్తున్నాను మిమ్మల్ని. ആ വീടിന്റെ ശൂന്യാവസ്ഥ നിങ്ങൾ നോക്കിക്കേ. ఆ ఇంటి యొక్క శూన్య పరిస్థితిని ఒకసారి గమనించండి. ഒരാൺ ഉള്ളത്, ആമേൻ, സ്തോത്രം, ചില സ്ത്രീകൾക്ക് അറിയത്തില്ല. ఇదిగో ഒരാൺ വീടിനകത്തുള്ളത് ചില സ്ത്രീകൾക്ക് അറിയത്തില്ല. ఒక పురుషుడు ఒక ఇంటిలో ఉండడం అనేది ఆ స్త్రీ గమనించకపోవచ్చు. ഞാനിപ്പോ 2 ആഴ്ചയായി ഇവിടെ വന്നിട്ട്. చూడండి, నేను ఇక్కడికి వచ్చి దాదాపుగా 2 వారాలు అవుతుంది. എന്റെ ഭാര്യ രാവിലെ എന്നെ വിളിച്ചിട്ട് പറയാ, నా భార్య ఉదయకాలమే ఫోన్ చేసింది. എന്റെ ഭാര്യ മീൻ മേടിക്കാൻ പോകാറില്ല. నా భార్య ఇప్పుడు బయటికి వెళ్ళి ఫిష్ కొనదు. പലചരക്ക് സാധനം മേടിക്കാൻ പോകാറില്ല. గ్రాసరీస్ ఏమి కూడా కొనదు. അവള് ബാങ്കിൽ പോകാറില്ല. ఆమె ఎప్పుడు బ్యాంకుకి వెళ్ళదు. എല്ലാം ഞാനാ ചെയ്യുന്നത്. అన్ని ఇంటి దగ్గర ఉండి నేనే చేస్తూ ఉంటాను. ഇപ്പൊ 2 ആഴ്ചയായപ്പോഴത്തേന് എന്റെ ഭാര്യ എന്നോട് പറയുക, ఇప్పుడు 2 వారాలైన తరువాత నా భార్య నాతో എല്ലാറ്റിനും ഞാൻ ഇപ്പൊ പോകണം. ఇప్పుడు అన్నిటికీ నేనే వెళ్ళాలి అని అడుగుతుంది. അപ്പൊ ഞാൻ അവളോട് പറഞ്ഞ കാര്യം ഇതാ. అప్పుడు నేను ఆమెతో ఈ విషయం అన్నాను. ഞാൻ ഇല്ലാത്തതിന്റെ വില നീ ഇപ്പൊ മനസ്സിലാക്കിയും ചോദിച്ചു. నేను లేని దాని యొక్క విలువ నీకు ఇప్పుడు అర్థమైందా అని నేను అన్నాను. സ്തോത്രം. హల్లెలూయా. ഏഞ്ചൽ സിസ്റ്റർ അങ്ങനെ പറഞ്ഞിട്ടുണ്ടോ? పాస్టర్ గారు ఎప్పుడైనా అలా అన్నారా?
സ്തോത്ര. హల్లెలూయా, പ്രൈസ് ദി ലോർഡ്. హల్లెలూయా, പ്രൈസ് ദി ലോർഡ്. హల్లెలూయా. ആണിരിക്കുമ്പോൾ പെണ്ണിന്റെ വില അറിയത്തില്ല, చూడండి, പെണ്ണിരിക്കുമ്പോൾ ആണിന്റെ വില അറിയത്തില്ല. ఆ పురుషుడు ఇంటిలో ఉంటే ఆ స్త్రీకి ఆ పురుషుని యొక్క విలువ తెలియదు. പ്രൈസ് ദി ലോർഡ്. హల్లెలూయా. അപ്പൊ ഒരു വീട്ടിനകത്ത് 3 വിധവമാർ. ఇప్పుడు ఒకే ఇంటిలో 3 విధవరాళ్ళు ఉన్నారు. ആമേൻ. ఆమేన్. ഇനി ഒന്നുകൂടെ പറഞ്ഞാൽ യഹോവ തന്റെ ജനത്തെ ഒന്ന് സന്ദർശിച്ചതാ. ఇంకొక విధంగా మనం చూస్తే యెహోవా తన జనులను దర్శించాడు. ആമേൻ. ఆమేన్. അവർ മോവാബ് ദേശത്ത് വെച്ച് കേട്ടിട്ട് వారు మోయాబు దేశములో వినెను గనుక മോവാബ് ദേശം വിട്ടു മടങ്ങി പോകുവാൻ మోయాబు దేశము విడిచి వెళ్ళుటకై തന്റെ മരുമക്കളോട് നവോമി പറയുന്നു. ఆమెయు ఆమె కోడండ్రును ప్రయాణమైరి. പ്രൈസ് ദി ലോർഡ്. హల్లెలూయా. കാരണം ഒരു വീട്ടിനകത്ത് 3 മരണം സംഭവിച്ചപ്പോൾ നവോമി പറയുക, ഇനിയും നിങ്ങൾ നിങ്ങളുടെ ദേശത്തേക്ക് പോകൂ. చూడండి, ఒక ఇంటిలో 3 మరణములు కలిగినప్పుడు అక్కడ నయోమి అంటుంది కోడళ్లతో, ఇక మీరు మీ సొంత గ్రామాలకు వెళ్ళిపోండి. പ്രൈസ് ദി ലോർഡ്. హల్లెలూయా, ഹല്ലേലൂയ. హల్లెలూయా. എന്റെ ഹൃദയത്തിനകത്ത് നവോമി അങ്ങനെ പറയുമ്പോൾ ഈ സഹോദരിമാരുടെ ഹൃദയത്തിനകത്ത് ഒത്തിരി വേദനയില്ലേ? ఇదిగో నయోమి ఈ స్త్రీలను చూచి అలా పలికినప్పుడు ఈ స్త్రీల హృదయంలో గొప్ప వేదన కలిగి ఉండదా? ഉണ്ടാകുമോ? చెప్పండి, ఉంటుందా ఉండదా? പ്രൈസ് ദി ലോർഡ്. హల్లెలూయా. ഭർത്താവ് മരിച്ച ഉടനെ, ഭർത്താക്കന്മാർ മരിച്ച ഉടനെ അമ്മായിമ്മ പറയുക, നിങ്ങൾ പൊക്കോ നിങ്ങളുടെ വീട്ടിലേക്ക്. భర్త చనిపోయిన వెంటనే అత్తగారు అంటుంది, ఇదిగోండి మీ ఇంటికి వెళ్ళిపోండి అంటుంది. സ്തോത്രം. അതൊക്കെ ഒരു വേദനയല്ലേ? అది వేదన కలిగించదా? പറ. చెప్పండి. പ്രൈസ് ദി ലോർഡ്. హల్లెలూయా. പക്ഷെ ഇതിന്റെ ഇടയിലെല്ലാം ഒരു ദൈവ മഹത്വം വെളിപ്പെടാനുണ്ട്. అయితే వీటన్నిటి మధ్యలో ఒక దేవుని మహిమ కనుపరచబడాల్సి ഈ ఉంది. നവോമി പറയുന്ന ചില വാക്കുകളാ ഇന്ന് രാത്രി ഞാൻ പ്രസംഗിക്കാൻ പോകുന്നത്. ఈ నయోమి పలికినటువంటి కొన్ని మాటలను ఈ రాత్రి నేను ప్రసంగించబోతున్నాను. അതിന്റെ 8ാമത്തെ വാക്യം മുതൽ നമ്മൾ ചിന്തിക്കാൻ പോകും. 8వ వచనం నుండి మనం ధ్యానించబోతున్నాం. എന്നാൽ നവോമി മരുമക്കൾ ഇരുവരോടും నయోమి తన ఇద్దరు కోడళ్లను చూచి, നിങ്ങൾ താന്താന്റെ അമ്മയുടെ വീട്ടിലേക്ക് മടങ്ങി പോകുവിൻ. మీరు మీ తల్లుల ఇండ్లకు తిరిగి వెళ్ళుడి. മരിച്ചവരോടും എന്നോടും നിങ്ങൾ ചെയ്തതുപോലെ യഹോവ നിങ്ങളോട് ദയ ചെയ്യുമാറാകട്ടെ. చనిపోయిన వారి ఎడలను నా ఎడలను మీరు దయ చూపినట్లు యెహోవా మీ ఎడల దయ చూపునుగాక. താന്താന്റെ ഭർത്താവിന്റെ വീട്ടിൽ വിശ്രാമം പ്രാപിക്കേണ്ടതിന് మీరు మీలో ఒక్కొక్కతే పెండ్లి చేసుకుని യഹോവ നിങ്ങൾക്ക് കൃപ നൽകുമാറാകട്ടെ എന്ന് പറഞ്ഞ് తన അവരെ ఇంట ചുംബിച്ചു. నెమ్మది నొందునట్లు యెహోవా దయచేయునుగాక అని వారితో చెప్పి వారిని ముద్దు పెట్టుకొనెను. ഇനി 11ാം വാക്യം നിങ്ങൾ ശ്രദ്ധിക്കണം. 11వ వచనంలో మనం చూద్దాం. എന്റെ മക്കളെ നിങ്ങൾ മടങ്ങിപ്പോയിക്കൊള്ളുവീൻ. నా కుమార్తెలారా మీరు మరలుడి. പക്ഷേ ഇവർ രണ്ടുപേരും ഇപ്പോൾ ഈ അമ്മായിയമ്മയോടൊപ്പം നടക്കുക. అయితే వీరిద్దరు కూడా ఇప్పుడు అత్తగారితో నడుస్తున్నారు. സ്തോത്രം. హల్లెలూయా, സ്തോത്രം. హల్లెలూయా. നവോമി എവിടെ പോയാലും നവോമിയോടൊപ്പം ആരുണ്ട്? నయోమి ఎక్కడికి వెళ్ళినా నయోమితో పాటు ఎవరున్నారు? ഓർപ്പയുണ്ട്, രൂത്തുമുണ്ട്. ఓర్ప ఉంది, ఋతు ఉంది. അപ്പോഴും പറയുക, നിങ്ങൾ മടങ്ങിപ്പോയിക്കൊള്ളി. అప్పటికి కూడా ఆమె చెప్తుంది, మీరు మీ తల్లుల ఇంటికి వెళ్ళిపోండి. പ്രൈസ് ദി ലോർഡ്. హల్లెలూయా. ഞാനൊരു വെളിപ്പാട് പറയാൻ പോവാ. నేను అక్కడ ఒక ప్రత్యక్షత చెప్పబోతున్నా. ഈ വാക്ക് പറയുമ്പോൾ ഓർപ്പയ്ക്ക് പോകണമെന്നുണ്ട്. ఈ మాటలు చెప్పినప్పుడు ఓర్పకి తిరిగి వెళ్ళాలనిపించింది. പക്ഷെ రూത്തിന് പോകേണ്ടെന്നുണ്ട്. అయితే రూతుకు వెళ్ళకూడదు అని అనిపించింది. రూത്ത് ആത്മാവിൽ നവോമിയിൽ ചിലത് കണ്ടു. రూతు ఆత్మలో నయోమిలో కొన్ని చూచింది. പക്ഷേ ఓర్ప మోవాబిൽ ചിലത് കണ്ടു. అయితే ఓర్ప మోయాబులో ఉన్న వాటిని కొన్ని చూచింది. హల్లెలూయా. ഞാൻ പറഞ്ഞ മനസ്സിലാവുന്നുണ്ടോ? నేను చెప్తున్న మాటలు మీకు అర్థమవుతున్నాయి. ഓർപ്പ మోവാബിൽ ചിലത് കണ്ടു. ఓర్ప మోయాబులో ఉన్న వాటిని చూచింది. రూത്ത് അമ്മായിമ്മയിൽ ചിലത് കണ്ടു. రూతు నయోమిలో ఉన్న వాటిని చూచింది. പ്രൈസ് ദി ലോർഡ്. హల్లెలూయా. ഇനി നിങ്ങൾ അടുത്ത വാക്യം ശ്രദ്ധിച്ചേ. తరువాత మాట చూద్దాం. പിന്നെ ഈ നവോമി പറയുന്ന ചില വാക്കുകളൊക്കെ നമ്മളെ കൂടെ പ്രയാസപ്പെടുത്തുന്നതാ. ఈ నయోమి పలుకుతున్న మాటలు వింటే మనకు కూడా చాలా బాధ కలుగుతుంది. നിങ്ങൾ 11ാം വാക്യം വായിക്കണം. 11వ వచనం చూడండి. നിങ്ങൾക്ക് ഭർത്താക്കന്മാരായിരിക്കാൻ ഇനി എന്റെ ഉദരത്തിൽ പുത്രന്മാരുണ്ടോ? మీరు మరలుడి, నాతో కూడా మీరు రానేలా మిమ్మును పెండ్లి చేసుకొనుటకై ఇంకా కుమారులు నా గర్భమున నుందురా. പ്രൈസ് ദി ലോർഡ്. హల్లెలూయా. ആ ചോദ്യം
വല്ലാത്തൊരു ചോദ്യമല്ലേ? ఆ ప్రశ్న ఒక భయంకరమైన ప్రశ్న కదా. ഞാൻ മുമ്പേ പറഞ്ഞു 16 ചോദ്യങ്ങൾ ఈ పుస్తకത്തിനകത്തുണ്ട്. నేను ముందుగానే చెప్పాను కదా, 16 ప్రశ్నలు ఈ గ్రంథంలో ఉన్నాయి. അതിനകത്തെ ഒന്നാമത്തെ ചോദ്യം അത്. దానిలో మొదటి ప్రశ్న ఇది. പ്രൈസ് ദി ലോർഡ്. హల్లెలూయా. എന്താ നവോമി പറഞ്ഞത്? నయోమి ఏం చెప్తుంది? ഒന്നുകൂടെ ഞാൻ പറയാം. మరి ఒకసారి నేను చెప్తున్నాను. എന്തിന് എന്നോടുകൂടെ പോരുന്നു? మీరు నాతో రానేలా? നിങ്ങൾക്ക് ഭർത്താക്കന്മാരായിരിക്കാൻ ഇനി എന്റെ ഉദരത്തിൽ പുത്രന്മാരുണ്ടോ? మిమ్మును పెండ్లి చేసుకొనుటకై ఇంకా కుమారులు నా గర్భమున నుందురా. വീണ്ടും പറയുകയാ, എന്റെ മക്കളെ നിങ്ങൾ പൊയ്ക്കൊള്ളുവി. ఇదిగో మరలా చెప్తుంది, నా కుమార్తెలారా మీరు తిరిగి వెళ్ళుడి. ഞാൻ അവിടെ നിന്നൊരു ആത്മീക ദൂത് നിങ്ങളോട് പറയാൻ പോകും. అక్కడ ఉండి ఒక ఆత్మీయ సందేశాన్ని మీతో చెప్తాను. നീ ചില വാഗ്ദത്തങ്ങൾക്ക് വേണ്ടി ദൈവസന്നിധിയിൽ ഇരിക്കുമ്പോൾ, మీరు కొన్ని వాగ్దానముల కొరకు దేవుని సన్నిధిలో ఉన్నప్పుడు പിശാച് നിന്റെ ചെവിക്കകത്ത് മന്ത്രിക്കും. సాతాను నీ చెవులలో ఒక మంత్రం వేస్తాడు. മോളെ വിടുതലില്ല, కుమార్తె నీకు విడుదల కలగదు, മോനെ വിടുതലില്ല, కుమారుడా విడుదల നീ కలగదు, എഴുന്നേറ്റു. ఇదిగో ఇక్కడ నుండి లే. ആമേൻ. ఆమేన్. നിങ്ങൾ എന്റെ കൂടെ ഉണ്ടോ? మీరు ఇక్కడే ఉన్నారా? പരിശുദ്ധാത്മാവ് ഇന്ന് രാത്രി ദൂത് പറയുകയാ. పరిశుద్ధాత్ముడు ఈ రాత్రి మాట్లాడుతున్నాడు. ശത്രു ചിലത് നിന്റെ ചെവിയിൽ മന്ത്രിക്കും. శత్రువు నీ చెవిలో కొన్ని మంత్రిస్తూ നീ ఉంటాడు. പ്രാർത്ഥിക്കുന്ന വിഷയം നോ ആൻസർ എന്ന്, నీవు ప్రార్థించే విషయాలకు జవాబు రాదు అని చెప్తూ നിന്നെ ఉంటాడు. അവിടെ നിന്നും എഴുന്നേൽപ്പിച്ച് മാറ്റാനാ. నిన్ను అక్కడ నుండి తొలగించడానికే പക്ഷേ ప్రయత్నిస్తాడు. ഇന്ന് പകൽ രാത്രി ഞാൻ ആത്മാവിൽ പറയാം, అయితే ఈ రాత్రి ఆత్మ ద్వారా చెప్తున్నాను, നീ ആത്മാവിൽ ജാഗരിക്കണം. నీవు ఆత్మలో కనిపెట్టుకుని നീ ఉండాలి. ആത്മാവിൽ പോരാടണം. నీవు ఆత్మలో పోరాడాలి. പോരാടുമ്പോൾ ദൈവത്തിന്റെ പ്രവൃത്തി നിന്റെ വിഷയത്തിന്റെ മേൽ വെളിപ്പെടുന്നത്. పోరాడినప్పుడే నీ విషయములో దేవుని కార్యములు జరుగుతాయి. സ്തോത്രം. హల్లెలూయా. വിശ്വസിക്കുന്നവർ രാമേ പറഞ്ഞാത്. నమ్మిన వారు గట్టిగా ఆమేన్ చెప్దాం. വിശ്വസിക്കുന്നവർ രാമേ പറഞ്ഞാത്. ఆమేన్ చెప్దాం. ഞാൻ ഈ ദൂത് പറയുമ്പോൾ ഒരു ദൂതൂടെ എന്റെ ഹൃദയത്തിനകത്ത് വരുന്നതുകൊണ്ട് ഞാൻ പറയാം. ఈ వాక్యం చెప్తూ ఉండగా దేవుడు మరి యొక్క తలంపు నాకు ఇచ్చాడు కనుక చెప్తాను. ലൂക്കോസിന്റെ സുവിശേഷം 11-ാം അധ്യായം 5 മുതലുള്ള വാക്യമാണ്. లూకా సువార్త 11వ అధ్యాయం 5వ వచనం నుండి ఉన్న వాక్య భాగాలు. അവിടെ അർദ്ധരാത്രിയിൽ ഒരു സ്നേഹിതൻ മറ്റൊരു സ്നേഹിതന്റെ വീട്ടിൽ ചെന്ന് 3 അപ്പം വായ്പ ചോദിക്കുന്നു. అక్కడ అర్ధరాత్రి ఒక స్నేహితుడు మరి యొక్క స్నేహితుని ఇంటికి వెళ్ళి 3 రొట్టెలు అరువు అడుగుతున్నాడు. കാരണം അവന്റെ അടുക്കൽ ഒരു സ്നേഹിതൻ വന്നു. ఎందుకంటే అతని యొద్దకు ఒక స్నేహితుడు వచ్చాడు. അർദ്ധരാത്രിയിലാ വന്നത്. అర్ధరాత్రి వచ్చాడు. പക്ഷേ ആ വീട്ടിലെ ആഹാര സാധനങ്ങളെല്ലാം തീർന്നുപോയി, ഫ്രിഡ്ജിലൊന്നും ഇരിപ്പില്ല. అయితే అతని యొద్ద ఆహార పదార్థాలు ఏమీ లేవు, ఫ్రిడ్జ్ లో అన్ని అయిపోయాయి. ഉടനെ പുള്ളി പറഞ്ഞു, നീ ഇവിടെ ഇരിക്കെ, എൻ്റെ ഒരു സ്നേഹിതൻ അപ്പുറത്തുണ്ട്, അവന് പിള്ളേരൊക്കെ ഉണ്ട്, ചിലപ്പം അല്പസാധനം അധികം വന്നത് അവൻ ഫ്രിഡ്ജ് വെച്ചിട്ടുണ്ടായിരിക്കും. వెంటనే ఈ స్నేహితుడు వచ్చినటువంటి స్నేహితుడితో అన్నాడు, నీవు ఇక్కడే ఉండు, నా ప్రక్కన ఇంకొక స్నేహితుడు నాకున్నాడు, అతనికి పిల్లలు ఉన్నారు కనుక ఫ్రిడ్జ్ లో ఏదైనా దాచి ఉంటాడు, వెళ్ళి నేను అతన్ని అడుగుతానని ఇంటికి వెళ్ళాడు. Praise the Lord. హల్లెలూయా. നിങ്ങൾ ശ്രദ്ധിച്ചിരുന്നില്ലെങ്കിൽ ഇത് ഊത് പിടികിട്ടത്തില്ല. మీరు శ్రద్ధగా వినకపోతే ఈ మాటలు మీకు అర్థం కావు. കാരണം ഇന്ന് രാത്രി ചില വിടുതൽ ഇതിനകത്ത് വെളിപ്പെടും. ఎందుకంటే ఈ రాత్రి కొన్ని విడుదలలు ఇక్కడ జరగబోతున్నాయి. നിന്റെ വിഷയത്തിനകത്ത് ചില വിടുതൽ വെളിപ്പെടും. సమస్యల విషయంలో విడుదలలు కలగబోతున్నాయి. അരങ്ങുന്ന విషയത്തിന്റെ മേൽ വെളിപ്പെടും. నీవు ఇరుకున ఉన్నటువంటి విషయాల్లో విడుదల కలుగుతుంది. ആമേൻ. എല്ലാ കരങ്ങളും അസ്തമിക്കുമ്പോൾ, అన్ని చేతులు క్రిందికి దించబడినప్పుడు നിനക്ക് വേണ്ടി ഒരു കരം ഇന്ന് രാത്രി നീളാൻ പോകുകയാണ്. నీ కొరకు ఒక హస్తము చాపబడబోతుంది. നിന്റെ വിഷയത്തിന് വേണ്ടി ഒരു കരം നീളുന്ന രാത്രിയാ. నీ కొరకు హస్తము చాపబడే రాత్రి ఇది. എങ്ങനെ സംഭവിക്കുമെന്ന് ചോദിക്കുന്ന ചില ചോദ്യങ്ങൾക്ക് ఏ విధంగా జరుగుతుంది అని అడిగేటువంటి ప్రశ్నలకు അവന്റെ കരം ഇന്ന് രാത്രി നമുക്കായി നീളുന്ന രാത്രിയാ. ఆయన హస్తము మన కొరకు చాపబడేటువంటి రాత్రి ఇది. നിങ്ങൾ വിശ്വാസത്താൽ അത് കാണുന്നുണ്ടോ? విశ్వాసంతో దాన్ని చూడగలుగుతున్నారా? Praise the Lord. హల్లెలూయా. Praise the Lord. హల్లెలూయా. അപ്പൊ അർദ്ധരാത്രിയിൽ സ്നേഹിതന്റെ അടുക്കൽ ചെന്നു. కనుక అర్ధరాత్రి స్నేహితుని ఇంటికి వెళ్ళాడు. ഹോളിംഗ് ബെൽ അടിച്ചു. కాలింగ్ బెల్ కొట్టాడు. ഞാൻ സ്റ്റീവൻ പാസ്റ്ററുടെ വീട്ടിൽ ഒരു രാത്രി പാസ്റ്ററെ വിളിക്കാതെ, കരുണാകരനെ വിളിക്കാതെ ഞാൻ ഹൈദരാബാദ് വന്നപ്പോൾ പാസ്റ്റർ വീട് എനിക്ക് അറിയാമായിരുന്നു. എന്നെ വിശന്ന് കുടല് പറയുക, എല്ലാ കടകളും അടച്ചു. പാസ്റ്റർ വീട്ടിൽ വല്ലതും കാണുമെന്ന് ഓർത്ത് അർദ്ധരാത്രി പാസ്റ്റർ വീട്ടിൽ ചെന്ന് ഞാൻ. నేను కేరళ నుండి హైదరాబాద్ వచ్చాను. ఎవరికి చెప్పలేదు, స్టీఫెన్ గారికి కానీ కరుణాకర్ పాస్టర్ గారికి తెలియచేయలేదు. అయితే ఇక్కడికి వచ్చినప్పుడు నాకు బాగా ఆకలి వేస్తుంది, అర్ధరాత్రి షాపులన్నీ మూస్తున్నాయి. స్టీఫెన్ గారు గుర్తొచ్చారు. సో ఆయన ఇంటి అడ్రస్ తెలుసు కాబట్టి ఆయన ఇంటికి వెళ్తున్నాను. పాస్టర్ కూర్కం വലിച്ച് ഉറക്കവാ. అర్ధరాత్రి కాబట్టి చక్కగా పాస్టర్ గారు నిద్రపోతూ ఉన్నారు. గొర్రకు పెట్టి నిద్రపోతా ఉన్నారు. సో ഞാൻ ഹോളിംഗ് ബെൽ അടിച്ചു. నేను కాలింగ్ బెల్ కొట్టాను. പാസ്റ്റർ എഴുന്നേറ്റു. పాస్టర్ గారు లేచారు.
എഴുന്നേറ്റിട്ട് പറയുകയാ, అక్కడ లేచి ఆయన నాతో ఇలా అన్నారు. ഞാൻ പറഞ്ഞു സൂണർ പാസ്റ്ററാന്ന് പറഞ്ഞു. నేను డోర్ బయట ఉన్నాను, సోనర్ పాస్టర్ గారిని వచ్చానని చెప్పాను. ഞാൻ പറഞ്ഞു പാസ്റ്റർ എന്നെ വിശക്കുന്നുണ്ട്, పాస్టర్ గారు నాకు ఆకలేస్తుంది, എനിക്ക് ఆహారం തരണം. నాకు భోజనం పెట్టండి. ഉടനെ ഈ പാസ്റ്റർ എന്നോട് പറയുക, వెంటనే స్టీఫెన్ పాస్టర్ గారు నాతో ఇలా అన్నారు అనుకోండి. ഏഞ്ചൽ സിസ്റ്റർ ജോലിക്ക് പോയിരിക്കുന്നു, ఏంజల్ సిస్టర్ గారు డ్యూటీకి వెళ్ళారు, പിള്ളേര് രണ്ടും എൻ്റെ കൂടെ കിടക്കുക, పిల్లలిద్దరూ నా ప్రక్కనే పడుకున్నారు, ഇപ്പൊ എഴുന്നേറ്റ് തരാൻ പറ്റത്തില്ലെന്ന്. ఇప్పుడు లేచి నేను మీకు ఆహారం పెట్టలేను అని అన్నారు. ഒന്നാമത് പറയുക കഥ അടച്ചിരിക്കുക, మొట్టమొదటిగా తలుపు వేయబడింది. രണ്ടാമത് പറയുക പിള്ളേർ എന്റെ കൂടെ రెండవదిగా കിടക്കുന്നു, పిల్లలు నాతో పడుకున్నారు. മൂന്നാമത് പറയുക എന്നെ പ്രയാസപ്പെടുത്തരുത്, మూడవదిగా మమ్మల్ని ఇబ్బంది పెట్టొద్దు. ഞാൻ നിൽക്കുമോ പോമോ? ఇలా గనక అంటే నేను అక్కడ ఉంటానా వెళ్ళిపోతానా? చెప్పండి. ഞാൻ നല്ല നാണമുള്ള മലയാളിയാണ്, ഞാൻ പോവും. నాకు నేను సిగ్గున్న మలయాళిని అయితే అక్కడ నుండి వెంటనే వెళ్ళిపోతాను. ഞാൻ നിൽക്കത്തില്ല. నేను అక్కడ ఏమీ నిలవబడను. കഴിഞ്ഞ ദിവസം ഞാൻ മീറ്റിങ്ങിന് വന്നപ്പോൾ എന്നെ എന്തോ സൽക്കാരമായിരുന്നു. ఇంతకు ముందు మీటింగ్ వచ్చినప్పుడు ఎంత చక్కగా చూసుకున్నారు. പക്ഷെ ഇപ്പോൾ വന്നപ്പോഴിങ്ങനെ. ఇప్పుడు రాత్రి వచ్చేసరికి ఇలా మాట్లాడతారా? എനിക്ക് നന്നായി വിശക്കുന്നുമുണ്ട്. నాకు బాగా ఆకలి వేస్తుంది. നിങ്ങൾ എന്റെ കൂടെ ഉണ്ടോ? ఇక్కడే ఉన్నారు మీరందరూ? പ്രൈസ് ദി ലോർഡ്. హల్లెలూయా. സ്നേഹിതൻ വന്ന് ചോദിച്ചത് 3 അപ്പമാ. ఇదే రీతిగా అర్ధరాత్రి ఆ స్నేహితుడు వెళ్ళి అడుగుతున్నాడు, 3 రొట్టెలు కావాలి. നിങ്ങൾ അധ്യായം വായിക്കണം, 11:5 മുതൽ വായിക്കണം. మీరు ఇంటికి వెళ్ళిన తర్వాత అధ్యాయాన్ని చదవండి. లూకాసు వార్త 11వ అధ్యాయం 5వ వచనం. 5 മുതൽ താഴോട്ട് വായിക്കണം. 5 నుండి 5వ వచనం నుండి క్రిందకి చదవాలి. അവിടെ 3 അപ്പമാ വായ്പ ചോദിക്കുന്നത്. అక్కడ 3 రొట్టెలు ఎరువు అడుగుతున్నాడు. 3 അപ്പത്തിന് 3 തടസ്സം പറഞ്ഞു. 3 రొట్టెలకి 3 ఆటంకాలు చెప్పాడు. എന്റെ കൂടെ ഉണ്ടോ? నాతో ఉన్నారా? എത്ര അപ്പമാ ചോദിച്ചേ? ఎన్ని రొట్టెలు అడిగాడు? 3 അപ്പം. 3 రొట్టెలు. 3 അപ്പത്തിന് 3 തടസ്സമുണ്ട്. 3 రొట్టెలకి 3 ఆటంకాలు. നിന്നെ പോകാനാ പറയുന്നത്. ఇదిగో నిన్ను బయటికి వెళ్ళిపోమని అంటున్నాడు. പക്ഷേ അവൻ സ്നേഹിതനാക കൊണ്ട് പോകത്തില്ല. అయితే అతడు స్నేహితుడు గనుక వెళ్ళిపోలేదు. ఆమేన్. നിങ്ങൾ ആമേൻ പറയുന്നില്ല. അവൻ അല്പം നാണം കെട്ടവനായതുകൊണ്ട് അവിടെ തന്നെ നിൽക്കുക. అతడు కొంచెం సిగ్గు తక్కువ వాడుగా ఉన్నవాడు గనుక అక్కడే ఉన్నాడు. കാരണം അവന്റെ വിശപ്പ് അവനെ അറിയത്തുള്ളൂ. ఎందుకంటే అతని ఆకలి అతనికే తెలుసు. അവനല്ല വിശപ്പ്, അവന്റെ വീട്ടിൽ വന്ന ഒരാളുണ്ട്. అతనికి ఆకలి లేదు కానీ అతని ఇంటికి వచ్చిన వాని ఆకలి అతనికి తెలుసు. ഉറപ്പ് പറഞ്ഞിട്ട് ഇവിടെ വന്നത്. ఇదిగో ఏమి భయపడకని నిశ్చయతను చెప్పి ఇక్కడికి వచ్చాడు. സ്തോത്രം. హల్లెలూయా. അദ്ദേഹം ആശ്വസിച്ചിരിക്കുക. ఆ వచ్చిన స్నేహితుడేమో చక్కగా తెస్తాడు కదా అని ఎదురు చూస్తున్నాడు. കാരണം എന്റെ സ്നേഹിതൻ എനിക്ക് അപ്പം കൊണ്ട് തരും. ఎందుకంటే నా స్నేహితుడు 3 రొట్టెలు నాకు తీసుకుని వస్తాడు. പക്ഷേ ഈ സ്നേഹിതൻ ചോദിക്കുമ്പോൾ 3 തടസ്സമാ പറയുന്നേ. అయితే ఈ స్నేహితుడు వచ్చి అడిగితే 3 ఆటంకాలు చెప్తున్నాడు. ഒന്നാമത്തെ തടസ്സം, మొదటి ఆటంకం കഥ കടച്ചിരിക്കുന്നു. తలుపు వేయబడింది. രണ്ടാമത്തെ തടസ്സം, రెండవ ఆటంకం പിള്ളേർ എന്റെ കൂടെ കിടക്കുന്നു. పిల్లలు నాతో ఉన్నారు. മൂന്നാമത്തെ തടസ്സം, మూడవ ఆటంకం എന്നെ പ്രയാസപ്പെടുത്തരുത്. నన్ను ఇబ్బంది పెట్టకు. ആമേൻ, ఆమేన్, ആമേൻ. ఆమేన్. ഇന്ന് രാത്രി കർത്താവിനോട് പറയുക, നീ മുട്ടിയേ പറ്റൂ. ఈ రాత్రి ప్రభు నీతో అంటున్నాడు, నీవింకా తడుతూనే ఉండాలి. അവൻ എഴുന്നേക്കുന്നത് വരെ അവനെ നീ ശല്യപ്പെടുത്തിക്കോ. అతడు లేచి ఇచ్చే వరకు కూడా నీవు అతన్ని ఇబ్బంది పెడుతూనే ఉండాలి. హల్లెలూయా. നീ ചോദിച്ചത് 3, నీవు అడిగింది 3. ഇന്ന് രാത്രി ഒരു പ്രവചനം പറയുക സ്റ്റീഫൻ പാസ്റ്റർ. ఈ రాత్రి ఒక ప్రవచనాన్ని చెప్తున్నాను పాస్టర్ గారు. 3 ചോദിച്ചത്, నీవు 3 అడిగావు. പക്ഷെ നീ അവിടെ മുട്ടുക നിമിത്തം నీవు అక్కడ తట్టుటను బట్టి നിനക്ക് ഞാൻ തരുന്നത് 3 അല്ല. ఇదిగో నేను నీకు ఇచ్చేది 3 కాదు, വേണ്ടുന്നിടത്തോളമാ. కావలసినన్ని ఇస్తాను. ఆమేన్, ആമേൻ, ఆమేన్, ആമേൻ. ఆమేన్. ചോദിച്ചത് എത്ര? అడిగినవెన్ని రొట్టెలు? എല്ലാവരും പറ. చెప్పండి. ചോദിച്ചത് എത്ര? అడిగినవెన్ని? ചോദിക്കുന്നതിലും. చూడండి, అడిగిన 3 అయితే అడుగు వాటి కంటేను, നിനയ്ക്കുന്നതിലും, ఊహించు వాటి కంటేను അത്യന്തം പരമായി ചെയ്യുവാൻ అత్యధికముగా చేయుటకు ദൈവത്തിന് കഴിയും. దేవునికి సాధ్యమవుతుంది. വിശ്വസിക്കുന്നവർ ആമേൻ പറ. నమ్మిన వారు గట్టిగా ఆమేన్ చెప్దాం. നിന്നെ പിന്തിരിപ്പിക്കുന്ന വാക്കുകളാ అగత్తునున్ను పుറത്തോട്ട് വന്നത്. నిన్ను వెనక్కి వెళ్ళజేసేటువంటి మాటలు లోపల నుండి బయటకు వచ్చాయి. ഇന്ന് രാത്രി ഞാൻ ആത്മാവിൽ പറയുകയാ, రాత్రి ఆత్మ ద్వారా నేను చెప్తున్నాను, നീ അവിടെ തന്നെ നിന്നാൽ, నీవు అక్కడే నిలవబడితే അവിടെ ചില ദൈവ പ്രവൃത്തി ഉണ്ട്. అక్కడ కొన్ని దైవ కార్యములు జరుగుతాయి.
കണ്ണുകൊണ്ട് കാണാത്തത്, ఇదిగో నీ కన్నులతో చూడలేనిది, ചെവികൾ കൊണ്ട് കേൾക്കാത്തത്, చెవులతో వినలేనిది, ഹൃദയം കൊണ്ട് തോന്നാത്തത് నీ హృదయమునకు అనిపించనిది ഞാൻ നിനക്ക് വേണ്ടി ചെയ്തു തരും. నేను నీ కొరకు చేసి తీరుతాను. హల్లెలూయా, Praise the Lord. హల్లెలూయా, Praise the Lord. హల్లెలూయా. ഇതേ അനുഭവമാ నవోమి പറയുന്നത് పొక్కు పొక్కు పొక్కు. ఇదే అనుభవము ఋతు గ్రంథంలో ఉంది. నయోమి అంటుంది వెళ్ళిపోండి వెళ్ళిపోండి. ఆమేన్, ఆమేన్. ഇത് ഒരുത്തി കേൾക്കാനിരിക്കുക പോകാൻ. ఇది ఒక వ్యక్తి వింటూ ఉంది వెళ్ళిపోవడానికి. ഓർപ്പ അമ്മായിയമ്മ ചുംബിച്ചു. ఓర్ప అత్తగారిని ముద్దు పెట్టుకుంది. బై బై అని చెప్పి వెళ్ళిపోయింది. స్తోత్ర. హల్లెలూయా, Praise the Lord. హల్లెలూయా. പക്ഷെ రూత్ എങ്ങനെയാണെന്നറിയാമോ? అయితే రూత్ ఏం చేసిందో తెలుసా? അമ്മായിമ്മയോട് പറ്റി നിന്നു. అత్తగారిని హత్తుకొని ఉండిపోయింది. ആമേൻ, ఆమేన్. സങ്കീർത്തനത്തിൽ ഒരു വാക്യം കൂടെ ചേർത്ത് വെക്കാൻ പോവാ. కీర్తనలో ఒక మాట కూడా దీనికి కలపబోతున్నాను. അവൻ എന്നോട് പറ്റിയിരിക്കുകയാണ്. అతడు నా యందు నిలిచి ఉన్నాడు గనుక, അവൻ എന്നോട് പറ്റിയിരിക്കുകയാണ്. అతడు నాతో ఉన్నాడు గనుక ഞാൻ അവനെ വിടുവിക്കും. నేను అతనిని విడిపిస్తాను. അവൻ എന്റെ നാമത്തെ അറിയുകയാണ്. అతడు నా నామమును ఎరిగిన వాడు గనుక ഞാൻ അവനെ ഉയർത്തും. నేను అతన్ని హెచ్చిస్తాను. പറ്റിയിരുന്ന നിനക്കൊരു ഉയർച്ചയുണ്ട്. ఆయనను హత్తుకొని ఉంటే నీకు అభివృద్ధి ఉంటుంది. നിങ്ങൾ മിണ്ടുന്നില്ല. మీరు మాట్లాడట్లేదు. അടുത്തിരിക്കുന്ന ആളോട് പറ നമുക്കൊരു അഭിവൃദ്ധി ഉണ്ട്. మీ ప్రక్కన ఉన్న వారికి చేయించి చెప్పండి మనకి అభివృద్ధి ఉందని చెప్పండి. എല്ലാവരും പറ. అందరూ చెప్పాలి. మీ ప్రక్కన ఉన్న వారితో చెప్పండి. എല്ലാവരും പറ. అందరూ చెప్పాలి. మీ ప్రక్కన ఉన్న వారికి చేయించి చెప్పండి. പുറകെ ഇരിക്കുന്ന സഹോദരന്മാര് പറയുന്നില്ല. ఆ బ్రదర్స్ చెప్పడం లేదు, వెనకున్నవారు. ഒന്ന് പറ. നിങ്ങൾ വിശ്വാസത്തോടെ പറ. విశ్వాసంతో చెప్పండి. വിശ്വാസത്തിന്റെ വാക്ക് ഇന്ന് രാത്രി പറയണം. విశ్వాసపు మాటలు ఈ రాత్రి మనం పలకాలి. നിങ്ങൾ നെഗറ്റീവ് വാക്ക് പറയരുത്. మీరు ప్రతికూల మాటలు మాట్లాడకూడదు. ആമേ, പോസിറ്റീവ് പറയണം. ఎప్పుడు అనుకూల వచనం పలకాలి. പ്രശ്നങ്ങൾ വരുമ്പോൾ మన సమస్యలు వచ్చినప్పుడు ഞാൻ അതിനകത്ത് മുങ്ങിപ്പോകുമെന്ന് പറയരുത്. నేను దానిలో మునిగిపోతానేమో అని అనకూడదు. നിങ്ങളൊന്നും പറയുന്നില്ല. మీరేమీ చెప్పట్లేదు. അയ്യോ 9:30 നിർത്താം സമയമായി. ముగించే సమయం అయిపోయినట్టుంది. വചനം എടുത്തതേ ഉള്ളൂ. ఇప్పుడు వాక్యాన్ని ప్రారంభించానంతే. 10 గంటల వరకు పర్వాలేదా? చెప్పండి. 10 గంటల వరకు നിങ്ങൾക്ക് കുഴപ്പമില്ലല്ലോ. మీకు పర్వాలేదు కదమ్మా? ഇവരെല്ലാരും ഇങ്ങനെ വെക്കുന്നില്ല. అందరూ తల ఊపట్లేదు. എല്ലാവർക്കും ഭക്ഷണം ഉണ്ട്, അത് കഴിച്ചിട്ടേ പോകാവൂ. అందరికి భోజనాలు ఉన్నాయి, తినేసి వెళ్తురు కానీ. അതുവരെ 10 മണി വരെ നമുക്കൊന്ന് ഇരിക്കാം. కనుక 10 గంటల వరకు మనం ఇక్కడ కూర్చుందాం. ഇതൊന്ന് ക്ലോസ് ചെയ്തോട്ടെ. ఈ వాక్య భాగాలు నేను త్వరగా ముగిస్తాను. Praise the Lord. హల్లెలూయా, Praise the Lord. హల్లెలూయా. అప్పుడు ശ്രദ്ധിച്ചേ, జాగ్రత్తగా విందాం. ഓർപ്പ പോയി, ఓర్ప వెళ్ళిపోయింది, రూతు పట్టి నిന്നു. రూతు హత్తుకొని ఉంది. ആമേൻ. ఆమేన్. പ്രശ്നം വരുമ്പോൾ, సమస్య వచ్చినప్పుడు, പ്രതികൂലം വരുമ്പോൾ, ప్రతికూలత వచ్చినప్పుడు നീ అగలం విడരുത്. నీవు దూరం అయిపోకూడదు. നീ ആ ക്രൂശിനോട് ചേർന്ന് ఆ సిలువకు దగ్గరగా రావాలి. ఆమేన్. അതാ നമുക്ക് കഴിയാത്തത്. అదే మనం చేయలేకపోతుంటాం. പിന്നെ നമ്മൾ ചോദ്യം ചോദിക്കുക ദൈവത്തോട്. అయినప్పటికీ మనం అడుగుతూ ఉంటాం, ప్రశ్నలు వేస్తూ ఉంటాం. ഞാൻ ദൈവത്തെ അറിഞ്ഞിട്ട് എന്തിനാ എനിക്ക് ഇതൊക്കെ? నేను దేవుని తెలుసుకున్నా ఎందుకు ఇవన్నీ నాకు వస్తున్నాయి? കുഞ്ഞെ, నిన్నే താഴ്ത്താനല്ല. ప్రియ దేవుని బిడ్డ, అది నిన్ను క్రిందకి దించడానికి కాదు. മറ്റുള്ളവരുടെ നടുവിൽ നീ ഒരു നിന്ദാ വിഷയമാകാനല്ല. ఇతరుల ముందు ఒక నిందా పాత్రగా నీవు ఉండడానికి కాదు. മഹത്വം വെളിപ്പെടാനാ. నీ ద్వారా దేవునికి మహిమ కలగడానికే. ആമേൻ. హల్లెలూయా. വിശ്വസിക്കുന്നുണ്ടോ? నమ్ముతున్నారా? വിശ്വസിക്കുന്നുണ്ടോ? నమ్ముతున్నారా? നിനക്കെതിരെ വരുന്ന ചില ചോദ്യങ്ങൾ, నీకు విరోధముగా వచ్చే కొన్ని ప్రశ్నలు, നിനക്കെതിരെ വരുന്ന ചില വെല്ലുവിളികൾ, నీకు విరోధముగా వచ్చే పోరాటాలు, നിന്നെ താഴ്ത്താനല്ല, అవి నిన్ను పడవేయడానికి కాదు. ഇന്ന് രാത്രി ദൈവാത്മാവ് പറയുന്നു, ఈ రాత్రి దేవుని ఆత్మ మాట్లాడుతున్నాడు, ചിലരുടെ മുൻപിൽ നിന്നെ ഞാൻ ഉയർത്താനാ. కొందరి ముందు నేను నిన్ను హెచ్చించడానికే. హల్లెలూయా. പക്ഷേ നീ ക്രൂശ് വിട്ടു പോകരുത്. అయితే నీవు సిలువను విడిచి వెళ్ళిపోకూడదు. ఆమేన్. ആമേൻ. ക്രൂശ് എന്താ? సిలువ ఏమిటి? കഷ്ടതയാ. కష్టాలు. ക്രൂശ് എന്താ? సిలువ ఏమిటి చెప్పండి? കഷ്ടതയാ. కష్టాలు. പക്ഷെ കഷ്ടതയ്ക്കകത്ത് എന്റെ മഹത്വം വെളിപ്പെടുത്തും. అయితే కష్టాలలో నా మహిమను నేను కనుపరుస్తాను. നിങ്ങൾ അങ്ങോട്ട് ശക്തമായി ആമേൻ പറയുന്നില്ല. గట్టిగా ఆమేన్ చెప్పట్లేదు మీరు. മനസ്സിലാകുന്നുണ്ടോ നിങ്ങൾക്ക്? మీకు ఈ మాటలు అర్థమవుతున్నాయా? Praise the Lord. హల్లెలూయా, Praise the Lord. హల్లెలూయా. അപ്പൊ രൂത്ത് ഇപ്പൊ എങ്ങനെ നിൽക്കുക? రూతు ఇప్పుడు ఎక్కడుంది? హత్తుకొని ఉంది. ഓർപ്പ എന്തി? ఓర్ప ఎక్కడుంది? അവള് പോയി. ఆమె వెళ్ళిపోయింది. ഇനിയും
അടുത്ത 12ാമത്തെ വാക്യം നോക്കി. చూడండి తరువాత 12వ వచనం. വീണ്ടും പറയുന്നു, എന്റെ മക്കളെ മടങ്ങിപ്പോയിക്കൊള്ളുക. ఇదిగో మరలా ఆమె అంటుంది, నా కుమార్తెలారా మీరు వెళ్ళిపోండి. അടുത്ത വാക്ക് പറയുന്നത് നിങ്ങൾ ശ്രദ്ധിച്ചേ. తరువాత మాట జాగ్రత్తగా ഒരു చూడాలి. പുരുഷന് ഭാര്യ ആയിരിക്കാൻ എനിക്ക് പ്രായം കഴിഞ്ഞുപോയി. ఒక పురుషునితో నుండలేని ముసలిదానను 12వ వచనం. അല്ല, അങ്ങനെ ഒരു ആശ എനിക്ക് ഉണ്ടായിട്ട് నాకు నమ్మిక కలదని చెప్పి ഈ രാത്രി തന്നെ ഒരു പുരുഷന് ഭാര്യയായി പുത്രന്മാരെ പ്രസവിച്ചാലും ఈ రాత్రి పురుషునితో నుండి కుమారులను కనినను അവർക്ക് പ്രായമാകുവോളം వారు పెద్దవారగు వరకు നിങ്ങൾ അവർക്കായിട്ട് കാത്തിരിക്കുമോ? వారి కొరకు మీరు కనిపెట్టుకుందురా. ഇത് പോകാൻ പറയുന്ന വാക്ക്. ఇవన్నీ వారు వెళ్ళిపోవడానికి చెప్తున్న మాటలు. സ്തോത്രം. హల్లెలూయా. പക്ഷെ ഞാൻ ആത്മാവിൽ ഒരു വെളിപ്പാട് പറയാം. అయితే ఆత్మ ద్వారా ఒక మాట మీతో చెప్తాను. നവോമിയിൽ ഒരു ബോവസ് ఉత్పాదితమాകുന്നത് അവൾ ആത്മാവിൽ കണ്ടു. నయోమిలో ఒక బోయజు పుడుతున్నట్లుగా రూతు ఆత్మలో చూసింది. హల్లెలూయా. నేను చెప్పే మాటలు మీకు అర్థమవుతున్నాయా సహోదరులు? అర్థమవుతున్నాయా? സ്തോത്രം. ఆమేన్. മനസ്സിലാകുന്നില്ലെങ്കിൽ എന്നോട് പറയണം. అర్థం అవ్వకపోతే నాతో చెప్పండి. സ്തോത്രം. హల్లెలూయా. അതുവരെയും കാണാത്ത ഒരു വെളിപ്പാട് రూత్ నవోమిയിൽ കണ്ടു. అంతవరకు చూడనటువంటి ఒక ప్రత్యక్షత రూతు నయోమిలో చూసింది. വീണ്ടും പറയുന്ന వాക്ക് ശ്രദ്ധിച്ചേ. మరలా చెప్తున్న మాట చూడండి. അത് വേണ്ട എന്റെ മക്കളെ. వద్దు నా కుమార్తెలారా, യഹോവയുടെ കൈ എനിക്ക് വിരോധമായി പുറപ്പെട്ടിരിക്കുകയാണ്. యెహోవా హస్తము నాకు విరోధముగా ఉంది గనుక നിങ്ങളെ വിചാരിച്ച് ഞാൻ വളരെ വ്യസനിക്കുന്നു. ఇదిగో అది మిమ్మును నొప్పించినంత కంటే నన్ను మరి ఎక్కువగా నొప్పించినదని వారితో చెప్పాను. അവർ പിന്നെയും പൊട്ടിക്കരഞ്ഞു. వారు ఎలుగెత్తి ఏడవగా ഓർപ്പ ചുംബിച്ചു വിരിഞ്ഞു. ఓర్ప తన అత్తను ముద్దు పెట్టుకొనెను. രൂത്തോ അവളോട് പറ്റി നിന്നു. రూతు ఆమెను హత్తుకొనెను. ആമേൻ. ఆమేన్. ഇനിയും രൂത്തിന്റെ തീരുമാനം നിങ്ങൾ നോക്കിച്ചേ. ఇక్కడ రూతు యొక్క తీర్మానం మనం చూద్దాం. രൂത്തിന്റെ ഉറച്ച തീരുമാനം. రూతు యొక్క స్థిరమైన తీర్మానం. 16 17 വാക്യം. 16 17 వచనాలు. 16 17 വാക്യം. 16 17 వచనాలు. അതിന് രൂത്ത് అందుకు రూతు നിന്നെ വിട്ടു പിരിയാവാനും నా వెంబడి రావద్దనియు നിന്റെ കൂടെ വരാതെ മടങ്ങിപ്പോകുവാനും నన్ను విడిచిపెట్టుమనియు എന്നോട് പറയരുതേ. నన్ను బ్రతిమాలు కొనవద్దు. നീ പോകുന്നിടത്ത് ഞാനും. నీవు వెళ్ళు చోటికే నేను వచ్చేదను. ആമേൻ. ఆమేన్. നീ പോകുന്നിടത്ത് ഞാനും. నీవు వెళ్ళిన చోటికే నేను వచ్చేదను. തീരുമാനത്തിന്റെ മുൻപിലാണ് ദൈവിക മഹത്വം നീ കാണുന്നത്. ఇక్కడ తీర్మానాన్ని బట్టే దేవుని మహిమను నీవు చూస్తావు. ఆమేన్. തീരുമാനം വ്യതിചലിച്ചു പോയാൽ വാഗ്ദത്തം നിവർത്തിക്കത്തില്ല. తీర్మానాన్ని విడిచి వెళ్ళిపోతే వాగ్దానములు మనకు దొరకవు. നിർവ്യാജ സ്നേഹത്തിന്റെ മനോഹരമായ ഒരു ദൃശ്യമാണ് 16 17 വാക്യം. ఇక్కడ ఎటువంటి ఆలోచన లేనటువంటి ప్రేమకు సాదృశ్యమే ఇక్కడ 16 17 వచనాల్లో మనకు కనబడుతుంది. നോക്കിക്കേ. നവോമി ബേദലഹമിലേക്ക് പോകുവാൻ തീരുമാനിച്ചപ്പോൾ నయోమి బెత్లెహేముకు వెళ్ళడానికి తీర్మానం చేసుకున్నప్పుడు ഓർപ്പ അമ്മായി അമ്മ ചുംബിച്ചു പിരിഞ്ഞു. ఓర్ప అత్తను ముద్దు పెట్టుకొని విడిచి వెళ్ళిపోయింది. നവോമിയുടെ ദൈവത്തെ കുറിച്ച് കേട്ടറിഞ്ഞ രൂത്ത് నయోమి యొక్క దేవునిని గురించి తెలుసుకున్నటువంటి ആ రూతు ദൈവത്തെ തന്നെ സേവിക്കുവാൻ രൂത്ത് തീരുമാനമെടുത്തു. ఆ దేవునినే సేవించడానికి ఆమె తీర్మానం చేసుకుంది. ആമേൻ. ఆమేన్. ഇന്ന് രാത്രി നീയും ദൈവവുമായി എടുക്കുന്ന തീരുമാനത്തിന് വ്യതിചലനം ഉണ്ടാകരുത്. ఈ రాత్రి నీవు దేవునితో చేసుకున్న తీర్మానాన్ని విడిచిపెట్టకూడదు. ఆమేన్. മിണ്ടുന്നില്ല നിങ്ങള്. ఎవరు మాట్లాడలేదు. ആരോട് തീരുമാനമെടുക്കണം? ఎవరితో తీర్మానం చేసుకోవాలి? മനുഷ്യനോടല്ല. మనుష్యులతో కాదు. ആരോട്? ఎవరితో? നാമും ദൈവവുമായി എടുക്കുന്ന തീരുമാനം. మనము దేవునితో చేసుకునే తీర్మానం. നമ്മൾ പല്ല് കേൾക്കുന്ന കോൾഗേറ്റ് കമ്പനി അറിയാം. మనం పళ్ళు తోముకునే కోల్గేట్ పేస్ట్ యొక్క కంపెనీ తెలుసా? ഇതാരുടേതാ? ఇది ఎవరి కంపెనీ? ఇది അതൊരു പെന്തക്കോസുകാരൻ്റെയാ. కాల్గేట్ అనే వ్యక్తి పెంతెకోస్తు వాడే. ഇപ്പഴാ ഞങ്ങൾ അറിയുന്നത്. ఇప్పుడు మాకు తెలిసింది అనుకుంటున్నారా? നാളെ പിന്നെ ഡിമാർട്ടിൽ ചെന്നിട്ട് പറയണം ഇത് ഞങ്ങളുടെ പെന്തക്കോസുകാരനെ ഫ്രീ ആയിട്ട് തരാൻ പറഞ്ഞ അവർ തരത്തില്ല. రేపు డిమార్ట్కి వెళ్ళి ఇది మా పెంతెకోస్తు వాళ్ళదే అని చెప్పి ఫ్రీగా ఇమ్మంటే ఎవరు మీకు? స్తోత్రం. హల్లెలూయా. ప్రైజ్ ది లార్డ్. హల్లెలూయా.
ഇവിടെ കെൻഡക്കി ചിക്കൻ ഉണ്ട്. കെൻഡക്കി ചിക്കൻ ఇక్కడ KFC చికెన్ ఉంటుంది కదా, കഴിച്ചിട്ടുണ്ടോ? తిన్నారా ఎప్పుడైనా? అంటే ఇవർക്ക് మేടിച്ചു കൊടുത്തിട്ടില്ല. భర్తలు వీరికి కొనివ్వలేదు అనుకుంటా, తినలేదు. మేడిచి వന്നിട്ടുണ്ടോ? అమ్మా ఇచ్చారా, కొనిచ్చారా? మోకు మేడిచి వന്നിട്ടുണ്ടോ? అమ్మా నీకు దొరికిందా KFC? వెనుకున్నవారు తిన్నారమ్మా? మిగిలిన వారు ఎవరు తినలేనట్టుగా కనబడుతుంది. తిన్నారా, తినలేదా? భార్యలు స్త్రీలను అడుగుతున్నారు, చెప్పండి. അടുത്ത ദിവസം പോയി ഒരു KFC ചിക്കൻ മേടിക്കണം. రాబోయే రోజుల్లో ఒక రోజు మీరు KFC కొని తినాలి. എന്നും സാമ്പാറും പപ്പും കഴിച്ച് വയറ് വല്ലാതാകുക. ఎప్పుడు పప్పు సాంబార్ తింటే పొట్ట పాడైపోతుంది. മാസത്തിൽ ഒരിക്കൽ ഇവരെ കൊണ്ട് പുറത്തു പോയി കഴിക്കണം. నెలలో ఒక్కసారైనా మీ భర్తల్ని బయటికి తీసుకెళ్ళమని చెప్పి వారితో పాటు మీరు భోజనం చేయాలి. നമ്മൾ ഈ പൈസയും വീടും ഒന്നും മേളോട്ട് കൊണ്ടുപോകത്തില്ല. మనం ఈ డబ్బులు, ఈ ఇల్లు ఇవేవి పైకి తీసుకెళ్ళం. తీసుకెళ్తారా చెప్పండి. എന്നും പപ്പു ഇഡലിയും കഴിച്ച് വയറ് നിറയുക. ఎప్పుడు పప్పు ఇడ్లీలు తిని పొట్ట పెరుగుతా ఉంది. ഞാൻ മാസത്തിൽ എൻ്റെ ഫാമിലിയുമായി പുറത്തു പോകും. నెలకు ఒక్కసారైనా నా కుటుంబాన్ని తీసుకుని నేను బయటికి వెళ్తాను. സ്റ്റീവൻ പാസ്റ്റർ പോവോ ഇല്ലയോ എന്ന് എനിക്കറിയത്തില്ല. వెళ్తారు లేదో నాకు తెలియదు. పోవను. നിങ്ങൾ പോണം. అదొരു సంతోషమా, కుటుంబ సంతోషం. భర్తలైన వారు భార్యల్ని కుటుంబాన్ని తీసుకుని బయటికి వెళ్ళాలి. అదొక సంతోషం. పోతుండో? వెళ్ళారా? പുതിയത് കഴിക്കണം. క్రొత్త ఆహార పదార్థాలను టేస్ట్ చేయాలి. തെലുങ്കാനയുടെ ఆహారం മാത്രം കഴിക്കാതെ, తెలంగాణ ఫుడ్స్ మాత్రమే తినకుండా, ഇവിടെ కేరళ హోటలൊക്കെ ഉണ്ടല്ലോ, ఇక్కడ కేరళ హోటల్ ఉన్నాయి కదా, അതുകൂടെ ഒന്ന് టేస్ట్ ചെയ്യണം. ఒకసారి ఆ ఫుడ్ కూడా మీరు టేస్ట్ చేయండి. KFC కూడా കഴിക്കണം. KFC తినాలి. పిజ్జా കഴിക്കണം. పిజ్జాలు తినాలి. బార్బిక్యూ കഴിക്കണം. బార్బిక్యూలు తినాలి. అవి కెంటకీ చికెన్ ఆరుడేదా? ఈ KFC ఎవరిది? అమెరికల్ కెంటకీ എന്ന് പറയുന്നാൽ కెంటకీ എന്ന് പറയുന്ന ഒരു സ്ഥലമുണ്ട്. అమెరికాలో కెంటకీ అనేటువంటి స్థలం ఉంది. ഒരു മനുഷ്യൻ വീട്ടിൽ ഉണ്ടാക്കിയ സാധനമാണ് ഇത്. ఒక వ్యక్తి ఇంటిలో తయారు చేసుకున్న పదార్థం అది. അദ്ദേഹം ഒരു పెంతెకోస్తుകാരനാണ്. అతడు కూడా ఒక పెంతెకోస్తు విశ్వాసే. అదా KFCలో അദ്ദേഹത്തിന്റെ ఫోటో ఇങ്ങനെ വെച്ച് കാണാം. కనుక KFCలో అతని ఫోటో ఇలా కనబడతా ఉంటది. ఆమేన్, ఆమేన్. అതാണ് ప్రసిద్ధమాയത്. అది బాగా ఫేమస్ అయిపోయింది. స్తోత్రం, హల్లెలూయా. അവർക്ക് കിട്ടുന്ന നന്മ అనగా వారికి దొరికినటువంటి మేలు 90% ദൈവവേലയ്ക്ക. వారు వచ్చిన ఆదాయంలో 90% దేవునికి ఇచ్చారు. ഇതൊക്കെ എങ്ങനെ പ്രസിദ്ധമായത്? ఈ కోల్గేట్, ఈ KFC ఎలా ఫేమస్ అయ్యాయి പറ, చెప్పండి. పాస్టర్ గారు ఇదే చెప్తే బాగుంది కదా, మళ్ళీ ఎక్కడికో వెళ్ళారు. ఇంకెందుకు దీని గురించి చెప్తున్నారు? తీర్మానమా വലിയ అద్భుతం നടക്കുന്നത്. తీర్మానమే గొప్ప అద్భుతాలను మీ జీవితంలో చేస్తుంది. ഇതിന്റെയൊക്കെ ഓണർമാർ എടുത്ത തീരുമാനം, ഞങ്ങൾ ഇങ്ങനെ ഒരു സാധനം പുറത്തിറക്കുമ്പോൾ ഇതിനകത്തുനിന്ന് കിട്ടുന്ന നന്മ ദൈവവേലയ്ക്ക്. ఈ కంపెనీ యజమానులు చేసుకున్న తీర్మానం, మా కంపెనీ నుండి ఈ పదార్థాలు బయటికి వెళ్ళినప్పుడు దాని నుండి వచ్చే ఆదాయములో 90% మేము దేవునికి ఇస్తాం. അതുകൊണ്ട് ലോകത്തിൽ ഇത് പ്രസിദ്ധമായത്. అందుకనే ప్రపంచములోనే ఇవి ప్రసిద్ధి చెందాయి. హల్లెలూయా. ఆమేన్, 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 ఆమేన్. ഇനി ബൈബിളിൽ അങ്ങനെ ഉണ്ടോ? ఇక బైబిల్లో అటువంటి మాట ఉందా? చెప్పాలి. ఉందా లేదా చెప్పండి. ఉందా లేదా? ഞാൻ എപ്പോഴും എൻ്റെ ചർച്ചിൽ പഠിപ്പിക്കുന്ന ഒരു കാര്യം, నా సంఘములో నేను ఎప్పుడు బోధిస్తూ ఉన్నటువంటి ఒక విషయం, കൊടുക്കണം ദൈവത്തിന്, దేవునికి ఇవ్వాలి, എന്നിട്ട് കർത്താവിങ്കൽ നിന്ന് നീ പ്രാപിക്കണം. అప్పుడు దేవుని యొద్ద నుండి నీవు పొందుకోవాలి. ఆమేన్. ഉന്നത നിലവാരത്തിലൊക്കെ പോകുമ്പോൾ എല്ലാം ബാങ്ക് డిపాజిట్ ചെയ്യരുത്. బాగా పై స్థాయికి దేవుడు తీసుకెళ్తున్నప్పుడు వచ్చినవన్నీ బ్యాంక్ లో డిపాజిట్ చేయకూడదు. మోదీ బ్లాక్ చేయు, అవన్నీ మోదీ గారు బ్లాక్ చేసేస్తారు. അത് കർത്താവിന്റെ വേലയ്ക്ക് കൊടുത്തോണം. అవి ప్రభువు సేవకి ఇవ్వాలి. ఆమేన్. നിങ്ങൾ അതിനൊന്നും ആമേൻ പറയത്തില്ലെന്ന് എനിക്കറിയാം. మీరు వాటికి ఆమేన్ చెప్పరని నాకు తెలుసు.
നമ്മെ അനുഗ്രഹിക്കുന്ന വിധമാ ഞാൻ പറയുന്നേ. మనము ఆశీర్వదించబడే విధానం మీతో చెప్తున్నాను. സ്തോത്രം. హల్లెలూయా. ഞാൻ പറയാം, ഞാൻ വട്ട പൂജ്യമായിരുന്നു. నేను చెప్తాను కదా, నా సాక్ష్యం, నేను ఒక సున్నాగా ఉండేవాడిని, ഒന്നുമില്ലാത്തവനായിരുന്നു, ఏమీ లేదు, జీరోగా ఉండేవాడిని. എന്റെ ജീവിതത്തിൽ ഞാൻ ദൈവത്തിന് കൊടുക്കാൻ തുടങ്ങിയപ്പോൾ, నా జీవితంలో నేను దేవునికి ఇవ్వటం ప్రారంభించినప్పుడు എന്റെ സ്ഥിതി ദൈവം മാറ്റി. నా స్థితిని దేవుడు మార్చాడు. ഞങ്ങൾ ఈ കഴിഞ്ഞ ദിവസം ഒരു ക്യാൻസർ പേഷ്യന്റിന് വേണ്ടി പ്രാർത്ഥിക്കാൻ പോയി. గత కాలంలో ఒక పంగిడి ఈ యొక్క నల్లజర్లకు దగ్గరలో ఉన్నటువంటి పంగిడి అనే ప్రాంతంలో క్యాన్సర్ పేషెంట్ కొరకు ప్రార్థన చేయడానికి వెళ్ళాం. 35 వయస్సుള്ള ഒരു സഹോദരനാ. ఆ వ్యక్తి 35 సంవత్సరాల సహోదరుడు, 2 കുഞ്ഞുങ്ങൾ, 4 വയസ്സും 2 വയസ്സും, 4 సంవత్సరాలు 2 సంవత్సరాలు, 2 పిల్లలు అక్కడ ఉన్నారు. എനിക്ക് ఆ వ్యక్తిയെ കണ്ടപ്പോൾ സങ്കടം തോന്നി. ఆ వ్యక్తిని చూసినప్పుడు నాకు చాలా బాధ కలిగింది. ఆ വീട്ടിൽ అమ్మ క్యాన్సర్ వന്ന് మరిച്ചു. ఆ ఇంటిలో ఆ వ్యక్తి యొక్క తల్లి కూడా క్యాన్సర్ తో చనిపోయింది. ఆ భార్య కണ്ടപ്പോൾ എനിക്ക് అల్పం కూడా దుఃఖമായി. ఆ భార్యను చూసినప్పుడు ఇంకా నాకు చాలా దుఃఖం కలిగింది. വലിയ പ്രാപ്തി ഒന്നുമുള്ള ഒരു സഹോദരി അല്ല, పెద్ద ఎక్కువ యోగ్యతలు ఉన్నటువంటి సహోదరి ఏమీ కాదు. ഞാൻ ఆ సహోదరికి വേണ്ടി ఆ പ്രാർത്ഥിച്ചു. సహోదరి కొరకు నేను ప్రార్థించాను. ഞാൻ പ്രാർത്ഥിച്ചു കഴിഞ്ഞപ്പോൾ എന്നോട് ദൈവാത്മാവ് പറഞ്ഞു, അവർക്ക് നന്മ ചെയ്യണമെന്ന്. నేను ప్రార్థించినప్పుడు దేవుడు నాతో అన్నాడు, వారికి ఏదైనా మేలు చేయి అన్నాడు. ഞങ്ങൾ പുറത്തിറങ്ങി. మేము బయటకు వచ్చాం. ഞാൻ കൊടുക്കാതെ പുറത്തിറങ്ങി. నేను ఇవ్వకుండా బయటకు వచ్చాను. പക്ഷേ എന്നെ വാതിക്കെന്ന് മുന്നോട്ട് വിടുന്നില്ല. అయితే దేవుడు నన్ను ఆ డోర్ దగ్గర నుండి బయటికి వెళ్ళనివ్వడం లేదు. ഞാൻ പറഞ്ഞു, സാറേ എന്നെ പരിശുദ്ധാത്മ പ്രേരിപ്പിക്കുന്നു നന്മ കൊടുക്കാൻ. అప్పుడు నేను అన్నాను, పాస్టర్ గారు, పరిశుద్ధాత్ముడు ఒక మేలు చేయాలని నన్ను ప్రేరేపిస్తున్నాడని చెప్పాను. ഞാൻ കൊടുത്തോട്ട് പറയല്ല, నేను ఇచ్చినందుకు చెప్పడం లేదు. അത് കൊടുത്തു കഴിഞ്ഞ് ഞങ്ങള് റൂമിലേക്ക് വന്നു. అలా వెనక్కి వెళ్ళి ఆ సహోదరునికి కొంత మేలు ఇచ్చి మేము మరలా మా రూమ్ కి వచ్చాం. ഞാൻ കൊടുത്ത നന്മയൊന്നും പറയത്തില്ല. నేను ఎంత ఇచ్చాననేది చెప్పను. എന്റെ ഭാര്യ എന്നെ വിളിച്ചിട്ട് പറഞ്ഞു, അച്ഛാ എന്റെ സിസ്റ്റർ ഇത്ര 1000 രൂപ നമ്മുടെ అకౌంటిൽ ఇట్టిട്ടുണ്ടെന്ന്. వెంటనే నా భార్య ఇంటి దగ్గర నుంచి ఫోన్ చేసి, ఇదిగో ఏమండి, మా యొక్క సిస్టర్ మీ కొరకు ఇంత అమౌంట్ బ్యాంకులో వేసింది అని చెప్పింది. ഞാൻ ആ നന്മ കൊടുത്തില്ലായിരുന്നെങ്കിലോ, ఒకవేళ నేను అతనికి ఆ మేలు చేయకపోతే നിങ്ങൾ മിണ്ടുന്നില്ല. డబ్బులు వచ్చేవా? ഞാൻ അനുഭവമാ പറയുന്നത്. నా అనుభవాన్ని చెప్తున్నాను. എന്നെ പരിശുദ്ധാത്മാവ് നിർബന്ധിച്ചു. నన్ను పరిశుద్ధాత్ముడు ప్రేరేపించాడు. അതെന്റെ പേഴ്സിനകത്ത് തന്നെ ഇരിക്കട്ടെ. అది నా పర్సులోనే ఉండనివ్వండి అనుకోలేదు. അവരെങ്ങനെയാന്ന് വെച്ചാൽ കഴിയട്ടെ. వాళ్ళు ఎలాగోలా ఉండనివ్వండి అనుకోలేదు. അങ്ങനെ ആയിരുന്നെങ്കിൽ ఒకవేళ സൗദിയിൽ നിന്നും എന്റെ സിസ്റ്റർ എനിക്ക് അയച്ചു തരുമോ? ఒకవేళ అలా అనుకుంటే సౌదీ నుండి నాకు డబ్బులు వచ్చేవా? നിങ്ങൾ മിണ്ടുന്നില്ല. మీరు మాట్లాడలేదు. അവിടെ ഹൃദയത്തിനകത്ത് പരിശുദ്ധാത്മ പ്രേരണ കൊടുത്തു. ఆమె హృదయములో కూడా పరిశుద్ధాత్ముడు ప్రేరణ ఇచ్చాడు. എന്റെ ദാസൻ ദേ പങ്കിടിയിൽ ഒരാൾക്ക് നന്മ കൊടുത്തു. ఇదిగో నా సేవకుడు పంగిడిలో ఒక వ్యక్తికి సహాయం చేశాడు. അവിടെ హృదയത്തെ పరిశుద్ధాత్మ విളకి. ఆమె హృదయంలో పరిశుద్ధాత్ముడు ప్రేరణ అయച്ചു കൊടുക്കടി എന്ന് പറഞ്ഞു. ఇదిగో పంపమని చెప్పాడు. നിങ്ങൾ മിണ്ടുന്നില്ല. మీరు మాట్లాడలేదు. സ്റ്റീവൻ പാസ്റ്റർ మిണ്ടുന്നില്ല. స్టీఫెన్ పాస్టర్ గారు కూడా మాట్లాడలేదు. ఆమేన్ പറഞ്ഞു. ఆమేన్ చెప్తున్నారు. സ്തോത്രം. హల్లెలూయా. തീരുമാനം. మనము తీర్మానం చేసుకోవాలి. എങ്ങനെയുള്ള തീരുമാനമാ? ఎటువంటి తీర్మానం? ഉറച്ച തീരുമാനം. స్థిరమైన తీర్మానం. ആമേൻ. ఆమేన్. రూత్ ఎങ്ങനെ తీర్మానമെടുത്തു? రూతు ఎలా తీర్మానం చేసుకుంది? ഉറച്ച തീരുമാനം. స్థిరమైన తీర్మానం നീ చేసుకుంది. പോകുന്നിടത്ത് ഞാനും. నీవు వెళ్ళిన చోటికి నేను వస్తాను. നിന്റെ దైవం എന്റെ దైవం. ఈ దేవుడే నా దేవుడు. നീ മരിക്കുന്നിടത്ത് ഞാനും മരിക്കും. మరణించిన చోట నేను మరణిస్తాను. ఇదా తీర్మానం. ఇదే తీర్మానం. ఆమేన్. Praise the Lord. హల్లెలూయా. Praise the Lord. హల్లెలూయా. ആ തീരുമാനം പുസ്തകത്തിനകത്ത് തമ്പുരാൻ എഴുതി. ఆ తీర్మానాన్ని దేవుడు తన పుస్తకంలో రాసుకున్నాడు. ഇവിടെ ലെവല് മാറ്റണം. ఈమె స్థాయిని మార్చాలనుకున్నాడు. ఆమేన్. స్తోత్రం പറഞ്ഞില്ല. స్తోత్రం చెప్పట్లేదు. ആരുടെ ലെവല് മാറ്റണം? ఎవరి స్థాయిని మార్చాలనుకున్నాడు? ആരുടെ ലെവല് മാറ്റണം? ఎవరి స్థాయి? ഇനി ഞാൻ ചോദിച്ചോട്ടെ, రూతు యొక్క స్థాయి. రూతిനോട് ആരെങ്കിലും പറഞ്ഞതാണോ? నేను ఇంకొక ప్రశ్న మిమ్మల్ని వేస్తున్నాను. రూతుతో ఈ మాటలు ఎవరైనా చెప్పారా? ഇനി ഒരു കാര്യം കൂടെ, നവോമിക്ക് 10 ഏക്കർ സ്ഥലമുണ്ടോ? ఒకవేళ ఇంకొక ప్రశ్న, నయోమికి 10 ఎకరాల స్థలం ఉందా? പറ, చెప్పండి. അഥവാ 10 ഏക്കർ ഉണ്ടെങ്കിൽ അത് കണ്ടിട്ടാ നിൽക്കുന്നതെന്ന് പറയാം. ఒకవేళ 10 ఎకరాలు ఉంటే అత్తగారికి 10 ఎకరాలు ఉంది కదా, దాన్ని బట్టి ఉందంటారు. ശരിയല്ലേ? అవునా కదా? പക്ഷെ ഇതൊന്നും രൂത്ത് കണ്ടില്ല. అయితే ఇవేవి రూతు చూడలేదు. നവോമിയുടെ അകത്ത് ജീവനുള്ള ഒരു ദൈവത്തെ കണ്ടു. నయోమిలో ఉన్న జీవము గల దేవునిని ఆమె చూచింది.
అదా അവള് തീരുമാനമെടുത്തേ. అదే ఆమె తీర్మానం చేసుకుంది. സ്തോത്രം. హల్లెలూయా. ഇന്ന് രാത്രി ഈ വചനം ധ്യാനിച്ച് നമ്മൾ അവസാനിപ്പിക്കാൻ പോവാ. നാളെ എല്ലാവർക്കും വേണ്ടി തലയിൽ കൈവച്ച് പ്രാർത്ഥിച്ച് ദൂത് പറയും. ఈ రాత్రి ఈ వాక్యము ధ్యానించి మనం ముగించుకోబోతున్నాం. రేపటి దినాన వచ్చిన వారందరి కొరకు నేను తల మీద చేతులుంచి ప్రార్థన చేసి ప్రవచనాలు చెప్తాను. ఆమేన్. നാളെ అది రేపు నేను చేస్తాను. വചനം అల్పం കുറച്ച് നാളെ നിങ്ങൾക്ക് എല്ലാവർക്കും വേണ്ടി ഞാൻ రేపు പ്രാർത്ഥിക്കും. వాక్యము కొంచెం తక్కువగా చెప్పి మీ అందరి కొరకు నేను రేపు നിങ്ങൾ ప్రార్థిస్తాను. പ്രാർത്ഥിച്ചുകൊണ്ട് വേണം വരാൻ. మీరు ప్రార్థన చేసుకొని ఇక్కడికి പുതിയ రావాలి. ശബ്ദം എന്നെ കേൾപ്പിക്കണം. ప్రభువా క్రొత్త స్వరము నాకు వినిపించు. ఆమేన్. ആമേൻ. ఆమేన్. പുതിയ ആലോചന എന്നെ കേൾപ്പിക്കണം. క్రొత్త ఆలోచన నాకు వినిపించు. ദൈവം കേൾപ്പിക്കും നിങ്ങളെ. దేవుడు మీకు వినిపిస్తాడు. പ്രൈസ് ദി ലോർഡ്. హల్లెలూయా. അപ്പൊ ഉറച്ച തീരുമാനം. కనుక స్థిరమైన తీర్మానం. ആരുടെ തീരുമാനം? ఎవరి తీర్మానం? ഇനി എന്നാ പറഞ്ഞാലും ഇനി ചാട്ടവാറ് കൊണ്ട് എന്നെ അടിച്ചാലും ഞാൻ വിട്ടുപോകത്തില്ല. ఆ రూత్ అనుకుంటుంది ఇక ఎవరు ఏమి చెప్పినా కొరడాలతో నన్ను కొట్టినా నేను అత్తగారిని విడిచిపెట్టననే తీర్మానం చేసుకుంది. ഇപ്പോൾ ഇരുവരും നടന്ന് അവരുടെ സ്വന്തം ദേശത്തിലേക്ക് പോകുകയാണ്. ఇప్పుడు ఇద్దరు కలిసి నయోమి సొంత దేశానికి వెళ్తున్నారు. എവിടേക്ക് പോകുകയാ? ఎక్కడికి వెళ్తున్నారు? വീണ്ടും അപ്പത്തിന്റെ ഭവനത്തിലേക്ക് మరలా പോകുകയാണ്. రొట్టెల గృహమైన బెత్లెహేమునకు వెళ్తున్నారు. ആമേൻ. ఆమేన్. ഓർപ്പ മോവാബിലുണ്ട്. ఓర్ప మోయాబులోనే ఉంది. പക്ഷേ രൂത്ത് മോവാബിനോട് ബൈ ബൈ అయితే പറയുകയാണ്. రూతు మోయాబుకు బై బై చెప్పింది. ഇനിയും ഞാൻ മോവാബിലോട്ടില്ല. ఇక మరలా నేను మోయాబుకు రాను. ഞാൻ ഇനിയും ബേതലഹേമിലേക്ക് പോകുകയാണ്. ఇక మరలా నేను బెత్లెహేమునకు వెళ్తున్నాను. അപ്പത്തിന്റെ భవനത്തിലേക്ക് പോകുകയാണ്. ఇదిగో రొట్టెల గృహములోనికి నేను వెళ్తున్నాను. എനിക്ക് വേണ്ടി ചില അവിടെ കരുതിയിട്ടുണ്ട്. నా కొరకు దేవుడు కొన్ని సమకూర్చాడు. ആരും ഒരുക്കാത്തത്, ఎవరు సిద్ధపరచనిది, ആരും കണ്ടെത്താത്തത്, ఎవరు చూడనటువంటిది എനിക്ക് വേണ്ടി ബേതലഹേമിൽ ഒരുക്കിയിട്ടുണ്ട്. నా కొరకు దేవుడు బెత్లెహేములో సిద్ధపరిచాడు. അതുകൊണ്ട് ഞാൻ എന്റെ അമ്മയോടൊപ്പം പോകുന്നത്. కనుక నేను నా అత్తగారితో కూడా వెళ్తున్నాను. ഇന്ന് രാത്രി എത്ര പേർ ఈ തീരുമാനമെടുക്കും? రాత్రి ఎంతమంది తీర్మానం చేసుకుంటారు? പലതും നിന്നെ പിടിച്ചൊതുക്കാൻ നോക്കുമ്പോ, అనేకమైనవి నిన్ను పట్టుకొని వెనక్కి లాగడానికి പലതും చూసినప్పుడు, നിന്നെ തകർക്കാൻ നോക്കുമ്പോ, అనేకమైనవి నిన్ను నాశనము చేయడానికి ഇന്ന് രാത്രി చూసినప్పుడు, പ്രവചന ശബ്ദത്തിൽ ఈ പറയുക, రాత్రి ప్రవచనము ద్వారా చెప్తున్నాను, നീയും ദൈവമായ ഒരു തീരുമാനം. నీవు దేవునితో ఒక తీర్మానం చేసుకోవాలి. ആ തീരുമാനത്തിന്റെ മുൻപിലാ ദൈവത്തിന്റെ അത്ഭുതകരം ఆ വെളിപ്പെടും. తీర్మానము ముందే దేవుని యొక్క గొప్ప అద్భుతాలు మీ పట్ల జరుగుతాయి. హల్లెలూయా. ആമേൻ. ఆమేన్. എനിക്ക് ഒത്തിരി ചിന്തിക്കണമെന്നുണ്ട്. చాలా ఇంకా ధ్యానించాలని ఆశ ఉంది. രണ്ടുപേരും ബേതലഹേം വരെ നടന്നു. ఇద్దరు కూడా బెత్లెహేం వరకు వెళ్ళారు. അവർ ബേതലഹേമിൽ എത്തിയപ്പോൾ వారు బెత్లెహేమునకు చేరుకున్నప్పుడు പട്ടണം മുഴുവനും അവരുടെ നിമിത്തം ഇളകി. ఇదిగో పట్టణమంతయు వారిని బట్టి కదిలింది. അവൾ അവരോട് പറഞ്ഞത്, ఆమె ఆమెతో చెప్పింది, നവോമി എന്നല്ല മാറാ എന്ന് എന്നെ വിളിപ്പീൻ. నయోమి అని నన్ను పిలవవద్దు, ఇదిగో మారా అని నన్ను పిలవండి. എന്നെ ഇനി നിങ്ങൾ കയ്പെന്ന് വിളിച്ചാൽ മതി. ఇక మీరు నన్ను మారా చేదు అని పిలవండి. എന്റെ ജീവിതത്തിൽ ദൈവമെല്ലാം എനിക്ക് കയ്പാ ചെയ്തു. ఎందుకంటే దేవుడు నా జీవితంలో అన్ని చేదు కార్యాలు చేశాడు. ഇന്ന് ആരെങ്കിലും കയ്പിലൂടെ പോകുന്നുണ്ടോ? ఈ రోజు ఎవరైనా అట్టి చేదు అనుభవం గుండా వెళ్తున్నారా? കയ്പിന്റെ അനുഭവത്തിലൂടെ നീ യാത്ര ചെയ്യുന്നുണ്ടോ? చేదు అనుభవం గుండా నీవు ప్రయాణం చేస్తూ ఉన్నావా? അപ്പനറിഞ്ഞ കയ്പാണെങ്കിൽ, ఇదిగో తండ్రి అనుమతించిన చేదు అయితే അതിനകത്തൊരു മധുരം ഞാൻ വെളിപ്പെടുത്തും. దానిలోనే దేవుడు మధురముగా మారుస్తాడు. Praise the Lord. హల్లెలూయా. Praise the Lord. హల్లెలూయా. എന്റെ പഴയ അനുഭവം ഒത്തിരി മാറയുടെ അനുഭവം. నా పాత అనుభవాలన్నీ కూడా చాలా మారా అనుభవాలు. Praise the Lord. హల్లెలూయా. അന്നൊക്കെ ഞാനും തനിയെ ചോദിച്ചിട്ടുണ്ട്, കർത്താവ് എന്തിന് ഇങ്ങനൊക്കെ ഞങ്ങളോട് ചെയ്യുന്നു? అప్పుడు నేను చాలా సార్లు ప్రభువుని అడిగాను, ప్రభు ఎందుకు మా పట్ల ఇలా చేస్తున్నాడు? പക്ഷെ ഇപ്പോഴാ അതിന്റെ മഹത്വം ഞാൻ అయితే അറിയുന്നു. ఇప్పుడు దాని యొక్క మహిమను నేను తెలుసుకుంటున్నాను. സ്തോത്രം. హల్లెలూయా. ദൈവം ഒരിക്കലും മാറയിൽ നിന്നെ മുക്കിക്കളയത്തില്ല. దేవుడు ఎన్నడూ మారాలోనే ముంచివేయడు. ഇനി അവിടുന്ന് എഴുന്നേൽപ്പിക്കും. అక్కడ నుండి దేవుడు నిన్ను లేవనెత్తుతాడు. ദൈവം നിനക്കൊരു ബ്രാക്കറ്റ് പീരീഡ് വെച്ചിട്ടുണ്ട്. దేవుడు నీకొక బ్రాకెట్ పీరియడ్ పెట్టి ఉంచాడు. ആ ബ്രാക്കറ്റ് പീരീഡ് വരെ മാറയുടെ അനുഭవం. ఆ బ్రాకెట్ పీరియడ్ వరకు కూడా ఈ చేదు అనుభవమే ఉంటుంది. മിണ്ടുന്നില്ല మాట్లాడలేదు ఎవరు? അല്ലേ? అవునా కదా? ആ ബ്രാക്കറ്റ് പീരീഡ് വരെ വലിയവനും ചെറിയവനും
കയ്പിന്റെ അനുഭവമാണ്. ఆ బ్రాకెట్ పీరియడ్ వరకు పెద్దవారైనా చిన్నవారైనా ఆ యొక్క చేదు అనుభవాన్ని ఎదుర్కొంటారు. ഇന്ന് ഞങ്ങളുടെ కేరళത്തിലെ ഏറ്റവും വലിയ ഒരു ഡോക്ടർ, ఇప్పుడు మా కేరళలో బాగా పెద్ద ఫేమస్ అయిన డాక్టర్, കരൾ വിദഗ്ധന, కరళ ఈ లివర్ స్పెషలిస్ట్. ആമേൻ. ఆమేన్. അദ്ദേഹത്തിന് ശരീരത്തിനകത്ത് ചില രോഗം. ఇప్పుడు అతని శరీరంలో కూడా కొన్ని రోగాలు వచ్చాయి. അദ്ദേഹം പറയുക, എനിക്ക് കോൺസെൻട്രേഷൻ ചെയ്യാൻ പറ്റുന്നില്ല, അതുകൊണ്ട് ഞാൻ സൂയിസൈഡ് ചെയ്യുന്നു. అతడు అంటున్నాడు, ఇప్పుడు నేను ఆ ట్రీట్మెంట్ మీద కాన్సన్ట్రేట్ చేయలేకపోతున్నాను కనుక నేను ఆత్మహత్య చేసుకుంటానన్నాడు. ഇന്ന് അദ്ദേഹം തൂങ്ങിച്ചത്തു. ఈ రోజే అతను సూసైడ్ చేసుకుని చనిపోయాడు. അപ്പോൾ ഡോക്ടർക്കും ഡോക്ടറെ ചികിത്സിക്കാൻ പറ്റുന്നില്ല. చూడండి, ఒక డాక్టర్ అయినప్పటికీ తనకు తాను ట్రీట్మెంట్ చేసుకోలేకపోయాడు. അദ്ദേഹം ഒരു ക്രിസ്ത്യാനിയാ. అతడు ఒక క్రైస్తవుడే. ഒരു മാസത്തെ ശമ്പളം ഏകദേശം ഞാൻ വായിച്ചത് 20-25 ലക്ഷം രൂപയാണെന്ന്. ഒരു മാസത്തെ ശമ്പളം. అతనికి ఒక నెల జీతం దాదాపుగా 20 నుండి 25 లక్షలు వస్తాయి. സ്തോത്രം. హల్లెలూయా. ഇന്ന് ഏകദേശം 65 വയസ്സ് ആ മനുഷ്യന്. దాదాపు ఇప్పుడు అతనికి 65 సంవత్సరాల వయసు. എറണാകുളത്തെ ലേക്ക് ഷോർ హాస్పిటల్ എന്ന് പറഞ്ഞാൽ ఫేమస్. ఎర్నాకుళంలో లక్షూర్ హాస్పిటల్ అంటే అది చాలా ఫేమస్. లేక్ షోర్ హాస్పిటల్ ఫేమస్, చాలా ఫేమస్. అది అవిടുത്തെ ఫేమస్ డాక్టర్. అక్కడ ఫేమస్ డాక్టర్ గారు ఆయన సూసైడ్ ചെയ്തു, ఆత్మహత్య చేసుకున్నాడు. ఆమేన్. ఆమేన్. ഞാൻ നിങ്ങളോട് പറയുന്ന വല്ല മനസ്സിലാവുന്നുണ്ടോ? నేను మీతో చెప్పే మాటలు మీకు అర్థమవుతున్నాయా? മനുഷ്യന് സമാധാനം നഷ്ടപ്പെടുമ്പോൾ, మనుషులందరూ సమాధానాన్ని కోల్పోతున్నప్పుడు പിശാച് അവനെ വലിച്ചു കൊണ്ടുപോകും. సాతాను అతన్ని లాక్కొని వెళ్ళిపోతూ ఉంటాడు. ഇന്ന് രാത്രി ചിലരോട് ദൈവാത്മ പറയും, ఈ రాత్రి కొందరితో దేవుని ఆత్మ మాట్లాడుతున్నాడు, പിശാചിന്റെ വലക്കകത്ത് കേറരുത്. నీవు సాతాను వలలోనికి చిక్కుకుపోకూడదు. അതിനെ జയിക്കുന്ന ഒരു അഭിഷേകം നിനക്ക് വേണം. దానిని జయించే అభిషేకము నీకు అవసరం. హల్లెలూయా. അത് വേണ്ടേ? ఇది అవసరమా వద్దా? ആത്മാവിൽ അതിനെ പ്രാപിക്കണം. ఆత్మలో మీరు దాన్ని పొందుకోవాలి. ഞാൻ വേഗത്തിൽ അവസാനിപ്പിക്കാം. నేను వేగముగా ముగిస్తాను. ബേത്ലഹേമിൽ എത്തിയപ്പോൾ ജനം മൊത്തം ഇളകി. బెత్లెహేముకు వచ్చినప్పుడు జనులందరూ గుంపు కూడారు. ജനത്തോട് പറയുക, നിങ്ങൾ എന്നെ നവോമി എന്ന് വിളിക്കരുത്. ప్రజలతో ఆమె అంటుంది, నన్ను నయోమి అని పిలవద్దు, കയ്പെന്ന് വിളിക്കുക. మారా అని పిలవండి. നിങ്ങളുടെ ആരുടെയും പേര് കയ്പെന്നുണ്ടോ? ఇక్కడ మీ పేర్లు ఎవరి పేర్లైనా చేదు అని ఉందా? చెప్పండి, പറ. చెప్పాలి. ഞങ്ങളുടെ നാട്ടിൽ ആരുടെയും പേര് കയ്പെന്ന് ഇതുവരെ ഞാൻ കേട്ടിട്ടില്ല. మా ప్రాంతంలో కూడా ఎవరి పేరు చేదు అని ఇప్పటి వరకు వినలేదు. തെലുങ്കാനയിലും കേട്ടിട്ടില്ലെന്ന് എനിക്ക് തോന്നുന്നു. తెలంగాణలో కూడా ఇప్పటి వరకు వినలేదు. സ്തോത്ര. హల్లెలూయా. അങ്ങനെ ആരും പേരിടത്തില്ല. ఆ విధంగా ఎవరు పేరు పెట్టుకోరు. പക്ഷെ നിന്നിലെ മാറ ദൈവം മധുരം. అయితే నీలో ఉన్న ఆ మారాను దేవుడు మధురముగా మారుస్తాడు. హల్లెలూయా. హల్లెలూయా. അവർ ഇരുവരും യവക്കൊയ്ത്തിന്റെ ആരംഭത്തിങ്കൽ బేతలహేమిలెత్తి. వారిద్దరూ యవల కోత ఆరంభములో బెత్లహేము చేరిరి. ఎവിടെ ఎత్తి? ఇప్పుడు ఎక్కడికి వచ్చారు? ഇതിന്റെ ബാക്കി ഞാൻ നാളെ പറയാം. దీని మిగిలిన భాగాన్ని రేపు నేను చెప్తాను. നാളെ കൊണ്ട് ഇത് അവസാനിപ്പിച്ച് നിങ്ങൾക്ക് വേണ്ടി പ്രാർത്ഥിക്കാം. రేపు ఈ భాగాన్ని ముగించి మీ కొరకు ప్రార్థన చేస్తాను. ഇപ്പോൾ ഇരുവരും എവിടെ ఎత్తి? ఇప్పుడు ఇద్దరు ఎక్కడికి చేరుకున్నారు? బెత్లహేము. క్షామం అല്ലായിരുന്നോ? కరువు ఉందా ఇప్పుడు? ఇപ്പൊ క్షామం ఉండో? ఇప్పుడు కరువు ఉందా? പറ. చెప్పండి. നിങ്ങൾക്കായിരുന്നു ക്ഷാമം. మీకు కరువు కలిగింది. బేతలహేమిൽ നിങ്ങൾക്കായിരുന്നു ക്ഷാമം. ఇదిగో బెత్లహేములో మీకు కరువు కలిగింది. അതേ തലത്തിൽ അവരെ മടക്കി കൊണ്ടുവന്നു. ఇదిగో అదే స్థాయిలో అదే కరువులో వారిని తిరిగి తీసుకొని వచ్చాడు. എപ്പോഴാ മടക്കി കൊണ്ടുവന്നത്? ఎప్పుడు తిరిగి తీసుకొని వచ్చాడు? യവക്കൊയ്ത്തിന്റെ ആരംഭത്തിൽ, యవల కోత ఆరంభములో దేవుడు తిరిగి తీసుకొని వచ్చాడు. హల్లెలూయా. പറ്റി നിന്നാൽ, ఇదిగో నీవు హత్తుకుంటే, നീ ചേർന്ന് നിന്നാൽ, నీవు ఆయనతో ఉంటే നിന്നെ ചിലതിന്റെ ആരംഭത്തിങ്കൽ കൊണ്ടുവരാൻ. ఇదిగో నిన్ను కొన్నిటి యొక్క ప్రారంభములోనికి దేవుడు తీసుకొని రాబోతున్నాడు. നീ ചിന്തിക്കാത്ത നിലവാരം, నీవు ఆలోచించని స్థాయిలో, നനയ്ക്കാത്ത നിലവാരം, నీవు ఊహించని స్థాయిలోనికి. പിന്നീട് പറയും, ഇത്രത്തോളം ദൈവം ഞങ്ങളെ കൊണ്ടുവരുവാൻ ഞങ്ങൾ എന്തുള്ളൂ. తర్వాత నీవు చెప్తావు, అలా తీసుకువెళ్ళినప్పుడు ఇంతగా నన్ను హెచ్చించుటకు నేను ఏపాటి వాడను. അങ്ങനെ ഒരു മേഖലയിലേക്ക്, అటువంటి స్థాయిలోనికి, അങ്ങനെ ഒരു తలത്തിലേക്ക്, అటువంటి ఉన్నతమైన స్థితిలోనికి ആത്മാവ് നിങ്ങളെ നയിക്കാൻ പോവുക. ఆత్మదేవుడు మిమ్మల్ని నడిపించబోతున్నాడు. ഇതിനകത്ത് കയ്പായിട്ടിരിക്കുന്ന ചിലരുണ്ട്. దీనిలో చేదు కలిగిన వారు కొందరు ഒരു നിമിഷം ഒന്ന് എഴുന്നേറ്റ് നിന്നാട്ടെ. అందరం ఒక నిమిషం లేచి ഒരു നിമിഷം ഒന്ന് എഴുന്നേറ്റ് ఒక నిమిషం లేచి నిలబడదాం. പരിശുദ്ധാത്മാവ് ഇന്ന് രാത്രി പറയുകയാണ്, పరిశుద్ధాత్ముడు ఈ రాత్రి
మనతో మాట్లాడుతున్నాడు. നിന്നിലെ ചില കയ്പ് മാറുന്ന രാത്രിയാ. నీలో ఒక చేదు తొలగిపోయే రాత్రి ఇది. നിന്റെ ജീവിതത്തിൽ ചില നന്മ വെളിപ്പെടുന്ന నీ രാത്രിയാ. జీవితంలో కొన్ని మేలులు కలగబోయే రాత్రి ఇది. ചില തോൽവികൾ മാറുന്ന కొన్ని രാത്രിയാ. ఓటములు తొలగిపోయే రాత్రి. ചില മറയം മാറ്റി വിജയമാക്കി മാറ്റുന്ന కొన్ని രാത്രിയാ. ముసుగులు తొలగించి విజయమునిచ్చే రాత్రి. കരം ഉയർത്തി ഒന്ന് പ്രാർത്ഥിച്ചാട്ട്. రెండు చేతులు పైకెత్తి మనం ప్రార్థన చేద్దాం. എല്ലാ കരങ്ങളും ഉയർത്തി అందరూ రెండు చేతులు പ്രാർത്ഥിച്ചാട്ട്. పైకెత్తి ప్రార్థన చేద్దాం. ഒരു വിടുതലിന്റെ രാത്രിയാ. ఒక విడుదల రాత్రి ఇది. ചില അത്ഭുതം വെളിപ്പെടുന്ന కొన్ని രാത്രിയാ. అద్భుతములు జరిగే రాత్రి ఇది. ആത്മാവ് നിന്നെ തൊടുന്ന രാത്രിയാ. దేవుడు నిన్ను తాకే ചില రాత్రి ఇది. തോൽവികൾ മാറുന്ന కొన్ని രാത്രിയാ. ఓటములు తొలగే ചില రాత్రి ఇది. വിജയം കൽപ്പിക്കുന്ന కొన్ని രാത്രിയാ. విజయములు ఇచ్చే రాత్రి ఇది. എല്ലാവരും പ്രാർത്ഥിച്ചാട്ട്. అందరూ ప్రార్థన చేద్దాం. ജീവിതത്തിലെ ചില കയ്പ് సహోదరి, నీ జీవితంలో ఒక చేదు അത് മധുരമാകാൻ പോകുകയാ. అది మధురముగా మారబోతుంది. നീ അനുഭവിക്കുന്ന ചില കയ്പ് నువ్వు అనుభవిస్తున్న చేదు ഞാൻ അതിനെ മധുരമാക്കും. నేను దాన్ని మధురముగా మారుస్తాను. നീ അത് കണ്ണാലെ കാണാൻ నీవు నీ പോകുകയാ. కన్నులతో దాన్ని చూడబోతున్నావు. ആത്മാവിനോട് പറയുന്നു, ఆత్మదేవుడు నాతో మాట్లాడుతున్నాడు. ഒരു വെല്ലുവിളി നീ അനുഭവിക്കുന്ന ഒരു വെല്ലുവിളി నీవు అనుభవిస్తున్న ఒక పోరాటం ఉంది. ദൈവാത്മാവ് ശാസിക്കുന്നു. దేవుడు దాన్ని గద్దిస్తున్నాడు. ആ വിടുതൽ നിന്റെ മേൽ വെളിപ്പെടുന്നു. ఆ విడుదల నీపై కలుగుతుంది. ആത്മാവിനോട് പറയുകയാ, ఆత్మదేవుడు నీతో ഈ మాట్లాడుతున్నాడు. ശരീരത്തിന്റെ മേൽ, ఈ శరీరముపై, നിന്റെ നന്മയുടെ ఈ മേൽ మేలులపై വാതി കെട്ടുന്ന ചില വാദങ്ങൾ వాదిస్తున్న కొన్ని వాదములు ഇന്ന് രാത്രി തകരുകയാ. ఈ రాత్రి అవి నాశనమవుతున్నాయి. എല്ലാവരും പ്രാർത്ഥിച്ചു. అందరూ ప్రార్థన చేద్దాం. ഒരു ദൈവ മഹത്വം ఒక దేవుని మహిమ നിന്നിൽ വെളിപ്പെടാൻ പോകുകയാ. నీపై ప్రత్యక్షము కాబోతుంది. നിന്റെ ഭവനത്തിനകത്ത് నీ ఇంటిలో നീ ഒറ്റപ്പെടുന്നത്, నీవు ఒంటరిగా మిగిలిన సందర్భాలు, ഒറ്റയാക്കി തീർക്കുന്ന ചില വിഷയം ఒంటరిగా చేసిన సందర్భాలు, മഹത്വം വെളിപ്പെടാൻ പോവാ. ఆ విషయాలలో మహిమ కనబడబోతుంది. എല്ലാവരും പ്രാർത്ഥിച്ചു. అందరూ ప్రార్థన చేద్దాం. എല്ലാവരും പ്രാർത്ഥിച്ചു. అందరూ ప్రార్థన చేద్దాం. നമ്മിലൊരു ആമേൻ ആമേൻ നന്മ വെളിപ്പെടാൻ പോവാ. మన జీవితములో ఒక మేలు కలగబోతుంది. ഒരു അനുഗ്രഹം വെളിപ്പെടാൻ പോവാ. ఒక ఆశీర్వాదము కలగబోతుంది. ഒരു രക്ഷ വെളിപ്പെടാൻ ఒక പോവാ. అభివృద్ధి కలగబోతుంది. എല്ലാവരും പ്രാർത്ഥിച്ചു. అందరూ ప్రార్థన చేద్దాం. എന്നോട് ദൈവാത്മാവ് വ്യക്തമായി പറയുക, నాతో దేవుడు స్పష్టంగా మాట్లాడుతున్నాడు. രാത്രി ഒരു అధిകാരം ఈ పగలు రాత్రి రాత్రి దేవుడు ఒక అధికారాన్ని మీకు ఇస్తున్నాడు. పవర్ వెలుపడువ ఒక రాత్రిగా. శక్తిని మీకు ఇస్తున్నాడు. ഇന്ന് രാത്രി നീ തിരിച്ചു വീട്ടിൽ ചെല്ലുമ്പോൾ ఈ రాత్రి నీవు తిరిగి ఇంటికి వెళ్ళుచుండగా എന്തെന്നില്ലാത്തൊരു സന്തോഷം, ఇదిగో ఎన్నడూ లేని సంతోషం, തിരിച്ച ബേഥലഹേമിൽ ചെന്ന ഒരു സന്തോഷം, ఇదిగో తిరిగి నువ్వు వెళ్ళేటువంటి స్థలములలో సంతోషం. ఆమేన్ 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 దైవం హల్లెలూయా. వెలిపెడతాం పోవా. దేవుడు మీకు ఇవ్వబోతున్నాడు. ദൈവം വെളിപ്പെടുത്താൻ പോവാ. దేవుడు మీకు ఇవ్వబోతున్నాడు. ഇപ്പോഴത് വെളിപ്പെടുത്തട്ടെ. ఇప్పుడే అది జరుగును గాక. ഇപ്പോഴത് വെളിപ്പെടുത്തട്ടെ. ఇప్పుడే అది కలుగును గాక. ജനത്തിന്റെ മേൽ ഇപ്പോഴത് വെളിപ്പെടട്ടെ. నీపై అది వచ్చును గాక. സഭയുടെ മേൽ അത് വെളിപ്പെടട്ടെ. ఇదిగో సంఘము పైకి అది వచ్చును గాక. അഭിഷക്തന്റെ മേൽ കുടുംബത്തിന്റെ മേൽ വെളിപ്പെടട്ടെ. అభిషక్తుని పైకి కుటుంబం పైకి వచ్చును గాక. യേശുവിന്റെ നാമത്തിൽ యేసు నామములో మేము ఆజ్ఞాపిస్తున్నాం. യേശുവിന്റെ നാമത്തിൽ ഞങ്ങൾ അത് കേൾക്കുന്നു. యేసు నామములో మేము ఆజ్ఞాపిస్తున్నాం. ఆమేన్ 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 ఆమేన్. స్తోత్రం స్తోత్రం స్తోత్రం. ഒരു യവക്കൊയ്ത്തിന്റെ ആരംഭം, ఒక యవల కోత ఆరంభం, ഒരു ആരംഭത്തിങ്കൽ വന്ന് നിന്നെ നിർത്തിയിരിക്കുക. ఒక ఆరంభములోనికి దేవుడు నిన్ను తీసుకుని వచ్చి నిలవబెట్టాడు. ആത്മാവ് പ്രവചിച്ചു പറയുന്നു, ఆత్మదేవుడు ప్రవచించి మాట్లాడుతున్నాడు. ചിലതിന്റെ ആരംഭത്തിങ്കൽ കൊണ്ട് നിന്നെ നിർത്തിയിരിക്കുന്നു. ఇదిగో కొన్నిటి ప్రారంభములోనికి దేవుడు నిన్ను తోడుకొని వచ్చాడు. ഇനി ഒരു താഴ്ചയല്ല, ഇനി ഒരു ഉയർച്ച ఇక വെളിപ്പെടും. నీకు దీన స్థితి కాదు, ఒక అభివృద్ధికి అయినటువంటి స్థితి ఉంటుంది. അത് പ്രാപിപ്പാൻ ദൈവം നമ്മളെ ഒരുക്കട്ടെ. దానిని పొందుకోవడానికై దేవుడు మనలను సిద్ధపరచును గాక. ఆమేన్ ఆమేన్. పరిశుద్ధురా, మీకు వందనాలు చెల్లిస్తూ ఉన్నాం. ఈరోజు ప్రభా, మీరు జరిగిచ్చినటువంటి నీ వాక్కుకై మీరు ఇచ్చినటువంటి